އާއްމުކޮށް ވާހަކަ ދައްކާލެވޭ ފުރަތަމަ ފަހަރު. މި ފުރުސަތު އަޅުގަނޑު މި ހޯދީ ރައްޔިތުންގެ ތެރޭގަ މި ވަގުތަށް އެކަމެއްގެ ނުތަނަވަސްކަން އެންމެ ބޮޑަށް އޮތް ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން ފްލެޓް ލިބޭ ފަރާތްތަކުގެ ލިސްޓާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާލުމަށް. އާދެ، މި ލިސްޓަކީ 15 ނޮވެމްބަރު 2023ގަ އިއުލާން ކުރެވުނު ލިސްޓަކަށް ވެފަ، ލިސްޓުގަ ހުރި ކަމަށް އެކި އިދާރާތަކުން ފާހަގަކޮށްފައިވާ މައްސަލަތައް ހައްލުކޮށް، ވެރިފައި ކުރެވިފައިވާ ލިސްޓު ވޭތުވެދިޔަ 14 މަސް ތެރޭގަ ނެރެފައި ނުވާތީ، މި ސްކީމަށް ފޯމް ހުށަހެޅި ހުރިހާ ފަރާތްތަކަށް ކިބައިން އަޅުގަނޑު ހަމަ ނިހާޔަތަށް މާފަށް އެދެން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި ލިސްޓުގެ މަސައްކަތް ކުރެފައިވަނީ ރިޔާސީ އިންތިޚާބެއްގެ ތެރޭގަ ކަމަށް ވެފަ، އިންތިޚާބު ނިމި ވެރިކަން ބަދަލުވުމާ ދޭތެރޭގަ ލިބުނު މަދު ދުވަސްކޮޅު ތެރޭގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަ ގޮތަށް ލިސްޓު ތައްޔާރު ކުރެފައިވާތީ، ނެރެވުނު ލިސްޓާމެދު ރައްޔިތުންގެ ތެރޭގަ ބޮޑެތި ކަންބޮޑުވުންތަކެއް ހުރިކަން. އަދި އޭސީސީން ވެސް ލިސްޓުގަ ބޮޑެތި މައްސަލަތައް ހުރިކަން ފާހަގަކޮށް، ކަންކަން ރަނގަޅުކުރުމަށް އަންގާފައިވާކަން. އެހެންކަމުން، މި މަސައްކަތް ކުރިން ހަވާލުވެގެން ތިއްބެވި ބޭފުޅުން ވެސް މަސައްކަތް ކުރައްވާފައިވަނީ އިންސާފުވެރިކަމާއެކު ފްލެޓް ލިބޭ ފަރާތްތަކުގެ ލިސްޓު ކަނޑައެޅުމަށް. އެގޮތުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މި ސަރުކާރު ހަވާލުވިއިރު، 4000 ފްލެޓުގެ މަސައްކަތް އޭސީސީން ވަނީ ހުއްޓުވާފައިވާކަން. 14 ފެބްރުއަރީގަ އެންގި އުސޫލާ އެއްގޮތަށް ހުރި ފޯމްތައް ނޫން ފޯމް އަލުން ރިވިއު ކުރަން. އެކަން ކުރަން މިނިވަން ކޮމިޓީއެއް އެކުލަވާލައިގެން، އެ ކޮމިޓީގެ ލަފާގެ މަތިން ކުރިއަށް ގެންދެވޭތޯ ބަލާފަ ވަނީ. ބޯހިޔާވަހިކަމަކީ އެންމެ ސެންސިޓިވް ސޯޝަލް އިޝޫ. އެހެންކަމުން ލަސްވެގެންދާ ކޮންމެ ދުވަހަކީ ރައްޔިތުންގެ ތެރޭގަ ކަންބޮޑުވުން އިތުރުވެ، މި މަސައްކަތް ކުރާ ފަރާތްތަކާ ދޭތެރޭ ގޮތްގޮތަށް ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ލިބިގެން ދާނެ ކަމެއްކަން އަޅުގަނޑު ގަބޫލުކުރަން. މި މަގާމުގަ އަޅުގަނޑު މަސައްކަތް ކުރާނީ ވީހާވެސް ދެފުށް ފެންނަ، ރައްޔިތުންނަށް މައުލޫމާތު ހިއްސާ ކޮށްގެން ނަތީޖާއަށް ވާސިލުވުމުގެ ސިޔާސަތު. ގެދޮރުވެރިޔާ ސްކީމަކީ 26 ޖޫން 2022ގަ ގެޒެޓް ކުރެވުނު ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން ފްލެޓް ދޫކުރުމުގެ އުސޫލުގެ ތެރެއިން، ގެދޮރުވެރިން ޕޯޓަލް މެދުވެރިކޮށް އެޕްލިކޭޝަން ފޯމް ހުށަހެޅި ފަރާތްތަކުގެ ތެރެއިން، މިހާރު އިމާރާތް ކުރަމުންދާ 4000 ފްލެޓް ލިބޭ ފަރާތްތައް ކަނޑައެޅުމަށް ހިންގުނު ސްކީމެއް. މި ސްކީމްގެ ދަށުން ފޯމް ހުށަހެޅުމަށް މުއްދަތު ދެވިފައިވަނީ 15 އޮކްޓޯބަރު 2022 ވަނަ ދުވަހުގެ ނިޔަލަށް. މި ސްކީމްގެ ދަށުން ދެ ކޮޓަރި އަދި ތިން ކޮޓަރީގެ ފްލެޓަށް އެދި ޖުމްލަ 20,697 ފޯމް ވަނީ ހުށަހަޅާފަ. އެއީ ދެ ކޮޓަރީގެ އެޕާޓްމަންޓަށް އެދި 6,208 ފޯމް، އަދި ތިން ކޮޓަރީގެ އެޕާޓްމަންޓަށް އެދި 14,489 ފޯމް. 4000 ހައުސިން ޔުނިޓްގެ ތެރޭގަ ހިމެނެނީ ދެ ކޮޓަރީގެ 1,250 ޔުނިޓް އަދި ތިން ކޮޓަރީގެ 2,750 ޔުނިޓް. ހުށަހެޅުނު ފޯމްތައް އިވެލުއޭޓް ކޮށްގެން ކުރުމަށް ގެދޮރުވެރިންގެ ކޮމިޓީގެ ނަމުގަ ކޮމިޓީއެއް އުފައްދާ، އެ ކޮމިޓީގެ ބެލުމުގެ ދަށުން ފޯމްތައް އިވެލުއޭޓްކޮށް ވަގުތީ ލިސްޓު އާއްމުކޮށްފަވަނީ 8 އޮގަސްޓް 2023ގަ. ވަގުތީ ލިސްޓާ ގުޅޭގޮތުން ޝަކުވާ ހުށަހެޅުމަށް 22 އޮގަސްޓް 2023އާ ހަމަޔަށް ފުރުސަތު ދެވިފަވޭ. ފުރަތަމަ ފައިނަލް ލިސްޓު ގެޒެޓް ކުރެފަވަނީ 4 ނޮވެމްބަރު 2023ގަ. ފުރަތަމަ ފައިނަލް ލިސްޓޭ މި ދެންނެވީ، އެ ލިސްޓަށް ޝަކުވާ ހުށަހެޅުމުގެ ފުރުސަތު ދިނުމަށްފަހު، ރިވައިސްޑް ފައިނަލް ލިސްޓެއް ގެޒެޓް ކުރެފަވާތީ. ފައިނަލް ލިސްޓު 4 ނޮވެމްބަރުގަ ގެޒެޓް ކުރުމާއެކު، 5 ނޮވެމްބަރުގަ ފައިނަލް ލިސްޓަށް ޝަކުވާ ހުށަހެޅުމުގެ ފުރުސަތު 9 ނޮވެމްބަރުގެ ނިޔަލަށް ދެވިފައިވޭ. އަދި އެ މުއްދަތު 10 ނޮވެމްބަރުގެ ނިޔަލަށް ފަހުން ވަނީ އިތުރު ކުރެވިފަ. ނޮވެމްބަރު 4ގަ އިއުލާން ކުރުމުން ފައިނަލް ލިސްޓު ހުށަހެޅި އިސްލާހުތަކަށް ބެލުމަށްފަހު، ހުށަހެޅި ޝަކުވާތަކަށް ބެލުމަށްފަހު، ރިވައިސްޑް ފައިނަލް ލިސްޓު ގެޒެޓް ކުރެވިފައިވަނީ 15 ނޮވެމްބަރު 2023ގަ. މީ އިންތިޚާބީ ސަރުކާރު ވެރިކަމާ ހަވާލުވުމުގެ ދެ ދުވަހަށް ވެފައިވަނިކޮށް ނެރުނު ލިސްޓަކަށް ވާއިރު، އަދި އޭސީސީން ބަލަމުންދާ މައްސަލަޔަކާ ގުޅިގެން ފްލެޓް ލިސްޓާ ގުޅިގެން އިތުރު ކަމެއް ނުކުރުމަށް އަންގާފަ ވަނިކޮށްވެސް، ފްލެޓްގެ އެއްބަސްވުންތަކުގަ ބައެއް ފަރާތްތަކާއެކު ވަނީ ސޮއިކުރެވިފަ. ދާއިމީ ލިސްޓާ ގުޅިގެން އޭސީސީން ކުރިއަށް ގެންދިޔަ ތަހުގީގަށް ފަހު ފާހަގަކޮށްފަ ކަންކަމަށް ބަލާއިރުގަ، އަދި އަޅުގަނޑު ހަވާލުވެގެން އެބޭފުޅުންނާ އެއްކޮށް ބޭއްވި ބައްދަލުވުމުގަ ދެކުނު ވާހަކަތަކަށް ބަލާއިރު، އޭސީސީގެ މެމްބަރުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ހަމަހަމަކަމާއެކު އަމަލުކޮށްފަ ނުވުން. ވަކިން ޚާއްޞަކޮށް، މާލޭގަ މެދުނުކެނޑި 15 އަހަރު އުޅުނުކަން ބެލުމަށް އެކި ފަރާތްތަކަށް އެކި ގޮތްގޮތަށް އަމަލުކޮށްފަވާކަން. އަދި ކުރީގެ މިނިސްޓްރީ އޮފް ހައުސިން، ލޭންޑް އެންޑް އާބަން ޑިވެލޮޕްމަންޓުން ނިންމާފަވަނީ، ފްލެޓް ލިސްޓުގެ ކަންކަން ކުރިއަށް ގެންދިއުމުގަ ލަފާދޭ ކޮމިޓީއެއް އެކުލަވާލައިގެން، އެ ކޮމިޓީ ނިންމާ ގޮތެއްގެ މަތިން ކުރިއަށް ގެންދިއުމަށް. ކުރީގެ ހައުސިން މިނިސްޓަރ އަދި ގެދޮރުވެރި ސްކީމަށް ލަފާދޭ ކޮމިޓީން ވަރަށް އިޚްލާޞްތެރި މަސައްކަތެއް ކޮށްފާކަން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މި ހުރިހާ ބޭފުޅުން މަސައްކަތް ކުރައްވާފަ ވަނީ އެންމެ އިންސާފުވެރިކަމާއެކު އެ ފްލެޓް ހައްގުވާ ފަރާތްތަކަށް ފްލެޓް ލިބޭނެ ގޮތަކަށް އަމަލުކުރުން. އެހެން ނަމަވެސް، 24 ޑިސެމްބަރުގަ ގެދޮރުވެރިކަމާ ބެހޭ މަސައްކަތް އަޅުގަނޑަށް ހަވާލުވުމާއެކު، ކަންކަން ހިނގާފަ ގޮތް ބަލާ، އަދި އިއުލާންކުރެވިފާ ލިސްޓާ ގުޅޭގޮތުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހާމަކުރައްވާފަވާ ސިޔާސަތަކާ އެއްގޮތަށް ދިޔުމަށްޓަކާ، އަދި އޭސީސީއާ އެހެނިހެން އިދާރާތަކުން ފާޅުކުރައްވާފަވާ ކަންބޮޑުވުންތައް ބަލާ، އަޅުގަނޑުމެން މިހާރު ނިންމާފަވަނީ ފްލެޓަށް އެދިފައިވާ ފޯމް ލާފާ ހުރިހާ ފަރާތްތައް އަލުން އިވެލުއޭޓް ކުރުމުގެ ބަދަލުގަ، 15 ނޮވެމްބަރު 2023ގަ ގެޒެޓް ކުރެވިފައިވާ ލިސްޓު ވެރިފިކޭޝަން ޕްރޮސެސްއެއް ކުރިއަށް ގެންދިއުމަށް. މި ވެރިފިކޭޝަން ޕްރޮސެސް ކުރިއަށް ގެންދާއިރު ބަލާނީ 26 ޖޫން 2022ގަ ގެޒެޓް ކުރެވުނު ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން ފްލެޓް ދޫކުރާ އުސޫލު G20-2022އަށް އެ އެޕްލިކޭޝަން އަދި އެޕްލިކޭޝަން ހުށަހެޅުމަށް ތައްޔާރުކޮށްފައިވާ ގެދޮރުވެރިން ޕޯޓަލްގަ ދީފައިވާ އިރުޝާދުތަކަށް. އެގޮތުން، މާލޭގަ ދިރިއުޅޭތާ 15 އަހަރު ވީކަން ސާބިތުކުރުމަށް ހުށަހެޅިދާނެ ލިޔުންތައް ކަމަށް ޕޯޓަލްގައި ބަޔާންކޮށްފައިވާ ލިޔުންތަކަކީ، މި ސްކީމްގަ ފޯމްތައް އިވެލުއޭޓް ކުރުމަށް ބަލަން ޖެހޭ ލިޔުންތައް ކަމަށް. ހުށަހެޅިދާނެ ލިޔުންތައް ކަމަށް ޕޯޓަލްގަ އިރުޝާދު ދީފައިވަނީ ހަ ބާވަތެއްގެ ލިޔުން. ވޭތުވެދިޔަ 15 އަހަރު ތެރޭގަ ހުށަހަޅާ ފަރާތުން މާލޭގެ ވަޒީފާ އަދާކުރި، މިހާރު ވަޒީފާ އަދާކުރަމުން ގެންދާ ތަނުގެ ލިޔުން. ދޭ، ހުށަހަޅާ ފަރާތުގެ އަނބިމީހާ ނުވަތަ ފިރިމީހާ ކައިވެންޏަށް ފަހު ވޭތުވެދިޔަ 15 އަހަރު ތެރޭގަ ވަޒީފާ އަދާކުރި، މިހާރު ވަޒީފާ އަދާކުރަމުން ގެންދާ ތަންތަނުގެ ލިޔުން. ތިނެއް، ވޭތުވެދިޔަ 15 އަހަރު ތެރޭގަ ހުށަހަޅާ ފަރާތުން މާލޭގެ ސްކޫލް، ކޮލެޖް، ޔުނިވަރސިޓީއެއްގަ ކިޔެވިކަން، ކިޔަވަމުން ދާކަން އަންގައިދޭ ލިޔުން. ހަތަރެއް، ހުށަހަޅާ ފަރާތުގެ އަނބިމީހާ އަދި ނުވަތަ ފިރިމީހާ ކައިވެންޏަށް ފަހު ވޭތުވެދިޔަ 15 އަހަރު ތެރޭގަ މާލޭގެ ކޮލެޖް، ޔުނިވަރސިޓީގަ ކިޔެވިކަން ނުވަތަ ކިޔަވަމުން ދާކަން އަންގައިދޭ ލިޔުން. ފަހެއް، ހުށަހަޅާ ފަރާތުގެ ދަރިން ވޭތުވެދިޔަ 15 އަހަރު ތެރޭގަ މާލޭގެ ސްކޫލް، ކޮލެޖް، ޔުނިވަރސިޓީއެއްގަ ކިޔެވިކަން ނުވަތަ ކިޔަވަމުން ދާކަން އަންގައިދޭ ލިޔުން. ހައެއް، ހުށަހަޅާ ފަރާތުގެ ޕެންޝަނާ ބެހޭ ލިޔުންތައް. ނަމަވެސް، ބައެއް ފަރާތްތަކުން ސްކީމަށް އެޕްލައި ކުރިއިރުގަ، ހުށަހެޅުމަށް އިއުލާންކޮށްފާ އުސޫލުތަކާ އިރުޝާދުތަކަށް ނުފެތޭ ލިޔުންތައް ހުށަހަޅާފާ ވާކަން އޭސީސީން ވަނީ ފާހަގަކޮށްފަ. އަދި ޝަކުވާގެ މުއްދަތުގަ އެކި ކަހަލަ ލިޔުންތައް ހުށަހަޅާފައިވާކަން ވެސް ވަނީ ފާހަގަކޮށްފަ. އެފަދަ ލިޔުންތައް ބަލައިގަންނަން ނުފެންނަ ކަމަށް އޮޑިޓަރ ޖެނެރަލް އޮފީހުން ވެސް ވަނީ ލަފާ ދީފަ. އެހެންކަމުން، ޕޯޓަލްގަ ހުށަހެޅިދާނެ ކަމަށް ބަޔާންކޮށްފައިވާ ލިޔުންތައް ނޫން ލިޔުންތަކީ ގާނޫނީ ގޮތުން ބަލައިގަނެވިދާނެ ލިޔުންތަކެއް ނޫން. އޭސީސީގެ ތަހުގީގުގަ އެންމެ ބޮޑަށް ފާހަގަކޮށްފައިވާ އެއްކަމަކީ، މާލޭގަ މެދުނުކެނޑި އުޅެމުންދާ މުއްދަތު ބެލުމުގަ އެއް ހަމައެއް ގެންގުޅެފައި ނުވާކަން. ވަކިން ޚާއްޞަކޮށް، މެދުނުކެނޑި މާލޭގަ ދިރިއުޅުން މާނަކޮށްފައި ނުވާތީ، އެކި ގޮތްގޮތަށް އިވެލުއޭޓް ކުރި ފަރާތްތަކުން އަމަލުކޮށްފައިވާކަން ވަނީ ފާހަގަކޮށްފަ. އަދި މެދުކެނޑުން ވަރަށް ހަރުކަށިކޮށް މާނަކޮށްފިނަމަ، މިސާލަކަށް، އޭލެވެލް ނިންމާ ކުއްޖަކު ވަޒީފާއާ ދޭތެރޭގެ އެއްމަހުގެ ބްރޭކެއް އަޔަސް ވަނީ ޝަރުތު ހަމަ ނުވާ ކަމަށް. ރާއްޖޭން ބޭރަށް މަތީ ތައުލީމަށް ދާ ފަރާތްތަކާ، ވަޒީފާގެ ގޮތުން ޓާމެއްގަ ރާއްޖޭން ބޭރުގަ ނުވަތަ މާލޭން ބޭރުގަ މަސައްކަތް ކުރަންޖެހޭ ފަރާތްތަކާ، ބޮޑު ބައްޔެއްގަ ފަރުވާ ހޯދުމަށް ބޭރުގަ މުއްދަތެއް ހޭދަކުރަންޖެހޭ ފަރާތްތައް ވެސް ވާނީ ޝަރުތު ހަމަ ނުވާ ފަރާތްތަކަށް. އެހެންކަމުން، ލިސްޓުގެ ވެރިފިކޭޝަން ކުރިއަށް ގެންދާއިރު، އަޅުގަނޑުމެން ކަނޑައަޅާފަ ވާނީ، މާލޭގަ ދިރިއުޅުނު ކަމުގެ މުއްދަތަށް މެދުކެނޑުމެއް އައިކަމަށް، އެއް އަހަރު ދުވަހަށްވުރެ ދިގު މެދުކެނޑުމެއް އައުން. މިގޮތަށް ނިންމި މައިގަނޑު ސަބަބަކީ، މިދެންނެވި މެދުކެނޑުން މި ސްކީމްގަ މާނަކޮށްފަ ނުވާތީއާ، 2015 ވަނަ އަހަރު ކުރިއަށް ގެންދިޔަ ގެދޮރުވެރިކުރުން ޕްރޮގްރާމްގަ މެދުކެނޑުމެއް ކަމަށް މާނަކޮށްފަ ވަނީ، އެއް އަހަރަށްވުރެ ދިގު މުއްދަތެއްގެ މެދުކެނޑުމެއް އައުން ކަމަށް ބަލާފަ ވާތީ، އެއީ ކުރިން ކަންކޮށްފައިވާ ގޮތަށް އޮތްކަމާ، އަދި އެއީ ވަޒީފާއެއް ނެތުމުގެ ސަބަބުން ނުވަތަ އެހެންވެސް ސަބަބަކާ ހެދި މާލޭގަ އުޅޭކަމުގެ ލިޔުން ނެތް މުއްދަތެއްގެ ސަބަބުން ޝަރުތު ހަމަ ނުވާ ފަރާތަކަށްވެ ލިސްޓުން އުނިވެ ދިޔުމުގެ ފުރުސަތު ކުޑަކުރުމަށްޓަކާ. އަދި މީގެ އިތުރުން ތިން ހާލަތެއްގަ މެދުކެނޑުން އިސްތިސްނާ ކުރުމަށް ވަނީ ކަނޑައެޅިފަ. އެއީ، މާލޭގަ ވަޒީފާ އަދާ ކުރާ ފަރާތްތަކުގެ ތެރެއިން ވަކި މުއްދަތަކަށް މާލޭން ބޭރުގަ ވަޒީފާ އަދާކޮށްފައިވާ މުއްދަތު. ދޭ، މަތީ ތައުލީމް ހާސިލް ކުރުމަށް މާލޭން ނުވަތަ ރާއްޖޭން ބޭރުގަ ހޭދަކޮށްފައިވާ މުއްދަތު. ތިނެއް، މާލޭގަ އާއިލާއިން ދިރިއުޅޭ ފަރާތްތަކުގެ ތެރެއިން ރިސޯޓެއްގައި ވަޒީފާ އަދާކޮށްފައިވާ މުއްދަތު. މިދެންނެވި ކަންކަމަށް ރިއާޔަތް ކުރަން ނިންމި މައިގަނޑު ސަބަބަކީ ވެރިފައި ކުރެވޭ ސަބަބަކާ ހެދި މުއްދަތު ނުގުނާ ނަމަ އެމީހުންގެ ހައްގުތައް ގެއްލިގެން ދިޔުން. އެހެންކަމުން މިހާރު މި ކުރަން އުޅޭ މަސައްކަތަކީ، 15 ނޮވެމްބަރު 2023ގަ އިއުލާން ކުރެވުނު ފްލެޓް ލިބޭ 4000 މީހުންގެ ލިސްޓު އޭސީސީއާ އޮޑިޓަރ ޖެނެރަލް އޮފީހުން ދީފައިވާ ލަފަޔާ އެއްގޮތަށް، އަދި ފޯމް ލީ ބައެއް ފަރާތްތަކުގެ ހުރި ކަންބޮޑުވުންތަކާ ގުޅިގެން ވެރިފައި ކުރުމަށް ކުރެވޭ މަސައްކަތެއް. މިގޮތުން މި 4000 ފަރާތުގެ ފޯމާއި ހުށަހަޅާފައި ލިޔެކިޔުންތަކަށް ބަލާ ޝަރުތު ހަމަވޭތޯ ނުވަތަ ނޫންތޯ ބެލިގެންދާނެ. އަދި ފޯމް އިވެލުއޭޓް ކުރުމުގަ އެފަރާތުން ދީފައިވާ މައުލޫމާތަށް ބަލާ އިންސާފުވެރިކަމާއެކު ފޯމް އިވެލުއޭޓް ކޮށްފައިވޭތޯ ވެސް ބެލިގެންދާނެ. ލިސްޓު ގެޒެޓް ކުރެވޭއިރު، މިދެންނެވި ފަރާތްތަކުގެ ފޯމް އިވެލުއޭޓް ކުރުމުގެ މައްސަލައެއް ވާނަމަ، އެކަން އެނގޭނެ ގޮތަށް ލިސްޓުގަ ބަޔާން ކުރެވި، އިއުލާން ކުރެވިގެންދާނެ. މިގޮތަށް ޕަބްލިޝް ކުރުމުގެ މައިގަނޑު ބޭނުމަކީ، ހުރިހާ ފަރާތްތަކަށް ވެސް ލިސްޓު ބަލާ، ސްކްރޫޓިނައިޒް ކުރުމުގެ ފުރުސަތު ދިނުން. ފްލެޓް ލިސްޓުގަ ހިމެނިފައިވާ ފަރާތެއް ލިސްޓުން އުނިވާނަމަ، އެއީ ކީއްވެކަން އާއްމުންނަށް އެނގޭނެ. އަދި ހަމައެއާއެއްކޮށް، ލިސްޓު ހުށައެޅުމުން، ލިސްޓާ ގުޅޭގޮތުން ހުރިހާ ފަރާތްތަކަށް ވެސް އާއްމުން ހިމެނޭ ގޮތަށް ޝަކުވާ ހުށައެޅުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އަދި އަޅުގަނޑުގެ މަޤްޞަދަކީ ލިސްޓުގަ ހިމެނިފައިވާ ވީހާވެސް ގިނަ ފަރާތްތަކަށް ފްލެޓް ލިބިގެން ދިޔުން. އެހެންނަމަވެސް ލިސްޓުގަ މައްސަލަ ހުރިކަމާ އެކަން އިސްލާހު ކުރުމަށް އެކި އިދާރާތަކުން އަންގާފަ ވާތީ ލިސްޓު ވެރިފައި ކުރުމަކީ އަޅުގަނޑުމެންނަށް ކުރަން ޖެހޭ ކަމެއް. މީ ފޯމް ލީ ފަރާތްތަކުގެ ރީއިވެލުއޭޝަނެއް ނޫން. އަޅުގަނޑުމެން 20,000 ފޯމް އަލުން ރީއިވެލުއޭޓެއް ނުކުރާނަން. މީ ފްލެޓް ލިބޭނެ ކަމަށް 15 ނޮވެމްބަރު 2023 ގަ އިއުލާން ކުރެވުނު ލިސްޓުގައިވާ 4000 ފަރާތްތައް ވެރިފައި ކުރުމަށް ކުރެވޭ މަސައްކަތެއް. އަޅުގަނޑުގެ އުއްމީދަކީ ރޯދަމަސް އަންނަން ވާއިރަށް މި ވެރިފިކޭޝަން މަސައްކަތް ނިންމާ ގެޒެޓް ކުރުން. ލިސްޓު ގެޒެޓް ކުރެވޭނީ ކޮންމެ މީހެއްގެ ޕޮއިންޓް ލިބުނު ގޮތާ، ހޮވުނިއްޔާ ހޮވުނު ގޮތް، ނޮހޮވެންޏާ ނޮހޮވޭ ގޮތް އެނގޭ ގޮތަށް ތަފްސީލާ އެއްކޮށް. ހަމަ ކުރިން ވެސް ދަންނަވާލި ގޮތަށް އަޅުގަނޑުމެން މި ނެރޭނީ 15 ނޮވެމްބަރު 2023 ގަ އިއުލާން ކުރުނު ލިސްޓު އޮތް ތަރުތީބުން އޮތް ގޮތަށް މިދެންނެވި ބަދަލުތައް އަންނަ ކަމަށް ވަންޏާ އެ ތަފްސީލް އެނގޭނެ ގޮތަށް. އާދެ، ހަމަ އަޅުގަނޑު މި ވާހަކަ ނިންމާލަމުން ވެސް ދަންނަވާލަން ބޭނުންވަނީ މީ މުޅި ފޯމަށް އެޕްލައިކޮށްފަ ތިބި ހުރިހާ ފަރާތްތަކުގެ ރީއިވެލުއޭޝަން ޕްރޮސެސްއެއް ނޫނޭ. މީ 4000 މީހުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންފައިވާ، ފާހަގަކުރައްވާ، އާއްމުކުރައްވާފަ ސިޔާސަތަކާ އެއްކޮށް، ލިސްޓުގަ ތިބި ފަރާތްތަކަށް ފްލެޓް ލިބުމަށް ޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރުމެއް. އެ ލިސްޓު ހަވާލު ކުރާއިރުގަ އެ ލިސްޓުގަ އުސޫލުތަކާ ޚިލާފަށް ފަރާތެއް ވާނަމަ، އެ ފަރާތެއް ބަލާ، އެ ފަރާތެއް ލިސްޓުން އުނިކުރުމަކީ އަޅުގަނޑުމެންނަށް ކަމާބެހޭ އިދާރާތަކުން އަންގާފަ ވާ ކަމެއް. އެހެންވީމަ މި ކުރާ މަސައްކަތަކީ އެ 4000 މީހުންގެ ލިސްޓުގަ ހިމެނޭ އެއްވެސް މައްސަލައެއް ނެތް ފަރާތްތައް ކަނޑައަޅާ، އެ ފަރާތްތަކަށް ވީހާވެސް އަވަހަކަށް ފްލެޓް އެގްރިމެންޓްތަކުގަ ސޮއިކުރެވިގެން ދިޔުން. އެހެންވީމަ މިއަދުގެ މި ޕްރެސް ކޮންފަރެންސަކީ މިދެންނެވި ހަމަ ލިސްޓާ ގުޅޭ ގޮތުން، އަޅުގަނޑުމެން ކުރަން މިއުޅޭ ކަންތައް މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާ ކުރުމާ އެއްކޮށް، އަދި ތިބޭފުޅުންގެ ފަރާތުން ސުވާލެއް އޮތްކަމަށް ވަންޏާ އެ ސުވާލުތަކަށް ޖަވާބު ދިނުން. ޝުކުރިއްޔާ. އަދި ހަމަ ހައުސްކީޕިން ޕަރޕަސް ކޮންމެ ފަރާތަކަސް ލިބެން ދެ ސުވާލު ޖަވާބު، ދެ ސުވާލު ކުރުމުގެ ފުރުސަތު އިނގޭތަ؟ ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ މި ފޮތަށް އަޅުގަނޑު އާއިދު އަދަދު ނޫހުގެ ފަރާތުން. އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ މި މިނިސްޓަރ ވިދާޅުވެއްޖެ ވެރިފިކޭޝަން ޕްރޮސެސްއެއް ފައްޓާ ވާހަކަ. މީގެ ކުރިން މިނިސްޓަރ ހައިދަރު ވެސް ވިދާޅުވި ވެރިފިކޭޝަން ޕްރޮސެސްއެއް ކުރިއަށް ގެންދާ. އޭރު ކުރި މަސައްކަތްތައް އެއްގޮތަށް ބާއްވާފަ އަލުން މަސައްކަތެއް ފަށަނީތޯ ނޫނީ އޭރު ކުރި މަސައްކަތް ކޮންޓިނިއު ކުރަނީތޯ؟ ދެން މި 4000 ފްލެޓް ލިސްޓު މިހާރު އިއުލާންކޮށްފައި ލިސްޓުގެ ތި ވިދާޅުވި ބައެއް ފަރާތްތައް ޝަރުތު ހަމަ ނުވާ ކަމަށް ނިމިގެން ދާނެ ކަމަށް. އޭރުން އެބަ ބާކީވޭ ފްލެޓްތަކެއް، އެ ފްލެޓްތަކަށް ކިހިނެއްތޯ ކަންތައް ކުރާނީ؟ ދެން އެ ދެ ސުވާލު. ފުރަތަމަ ސުވާލުގަ، ޝުކުރިއްޔާ އިނގޭތޯ ވަރަށް ބޮޑަށް. ފުރަތަމަ ސުވާލުގެ ޖަވާބުގަ ދަންނަވަން އޮތީ މި މިދިޔަ ވޭތުވެދިޔަ މުއްދަތުގެ ތެރޭގަ އޭސީސީގެ ތަހުގީގާ ގުޅިގެން ފާހަގަކޮށްފަ ހުރި ކަންތައްތަކަށް ބަލާފަ، ލިސްޓުގެ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ފޯމުތައް އަލުން ބެލިފަ އެބަ ހުއްޓޭ. އޭގެ ވެސް މައްސަލައެއް ހުރިތޯ ނޫންތޯ. އެހެންވެ އޭގެ މި ސުވާލު އުފެދޭ ކަހަލަ ކަންތައްތަކެއް ހުރި ކަމަށް ވަންޏާ އެކަން ވެސް ވަނީ ފާހަގަކުރެވިފަ. މި ދަންނަވައިގެ ފެށިގެން ވެސް އެދިޔަ 20,000 ފޯމުތައް އަގެ އެއްވެސް މައްސަލައެއް ހުރިތޯ ނެތްތޯ އެ މަސައްކަތް ކުރެވިފަ އެބަހުރި. އެހެންނަމަވެސް އެ މަސައްކަތުގަ އެންމެ ބޮޑު އިސްކަމެއް ދީފަ ވަނީ މި ދެންނެވި 4000 ފްލެޓް ލިބޭ ފަރާތްތަކުގެ ވެރިފިކޭޝަން ޕްރޮސެސްއެއް ކުރިއަށް ގެންދަން. އެހެންނަމަވެސް އެ ގެންގޮސްފަ އޮތީ މުޅި ލިސްޓު އެއްކޮށް ބެލުމާ އެއްކޮށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު މި ކުރަން އުޅޭ ކަމަކީ ވަރަށް ކޮންސެންޓްރޭޓްކޮށް ލިސްޓު އިއުލާންކޮށްފަ އެބައޮތޭ. އެ ލިސްޓު އިއުލާންކޮށްފައި ލިސްޓުގަ ހުރި 4000 ފަރާތްތަކަށް، އެ ފަރާތްތަކަށް އެއްވެސް މީހަކު ޝަރުތު ހަމަ ނުވާކަމުގަ ވާނަމަ އެކަން ވީހާވެސް އަވަހަކަށް އެނގެން އެބަ ޖެހޭ. އެހެންވީމަ އެ ފަރާތެއް އަޅުގަނޑުމެންނަށް މި އުޅެން މި ލިސްޓުގަ ހިމެނޭ ފަރާތްތަކުގެ ތެރެއިން އެއްވެސް ފަރާތެއް ޝަރުތު ހަމަ ނުވާކަމުގަ ވާނަމަ އެކަން ފާހަގަކޮށް ޝަރުތު ހަމަވާ ފަރާތްތަކަށް އަދި ފްލެޓް ލިބޭނެ ފަރާތްތަކަށް ވީހާވެސް އަވަހަކަށް ފްލެޓް ލިބޭނެ ގޮތެއް ހަމަޖައްސަދިނުމެއް. އެހެންވީމަ އެ އުސޫލުގެ ދަށުން ކުރިން ވެސް މިނިސްޓަރ ހައިދަރު އާދީއްތަ ވެސް ދެއްވި 4000 މީހުންގެ ފްލެޓް ލިސްޓު މިނިސްޓްރީން އިއުލާނެއް ކަމަށް ޝަރުތު ހަމަވަންޏާ ނުވަތަ ނުވަންޏާ އެ ތަފްސީލްތަކާ އެއްކޮށް. އެހެންވީމަ އޭރު ކުރި މަސައްކަތް ކުރެއްވީ އެކަން ކުރައްވަން ނޫންތޯ؟ މިނިސްޓަރ ދެންމެ ވިދާޅުވީ މުޅި ލިސްޓެއް އޭރު އޮތްފައި ކުރި. މިހާރު މަސައްކަތް މިކުރަނީ 4000. އެކަމަ އޭރު މިނިސްޓަރ މި އަޅުގަނޑަށް ހީވަނީ އާއިދަށް އަނެއް އޮޅިވަޑައިގެންފައި ތިއޮތީ. އޭރުގަ ވިދާޅުވެފަ އޮންނާނެ މުޅި އަލުން ރީއިވެލުއޭޝަނަށް ދާން ނިންމާފައި ވާހަކަ. އެއާ އެއްކޮށް 4000 މީހުންގެ ލިސްޓް ވެރިފައި ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދިޔަ. އެހެނަސް މިހާރު އަޅުގަނޑު މި ކުރާ ކަމަކީ ހަމަ ކޮންސެންޓްރޭޓްކޮށް 4000 މީހުންގެ ތެރޭގަ އެއްވެސް ފަރާތެއް ޝަރުތު ހަމަނުވާތޯ ވޭތޯ، ހަމަވޭތޯ ނޫންތޯ ބަލާފަ އެ ފަރާތްތަކަށް ވީހާވެސް އަވަހަކަށް ދިނުން. އެގޮތުން އަޅުގަނޑުމެން މި ބަލަނީ ވީހާވެސް ބޮޑަކަށް އެ އޭސީސީއާ އަދި އޮޑިޓަރ ޖެނެރަލް ދެއްވާފައި ލަފަޔަށް ބަލާފަ ވީހާވެސް ގިނަ ފަރާތްތައް މި ލިސްޓުން ބޭރު ނުވާނެ ކަހަލަ ގޮތަކަށް އަމަލު ކުރެވޭތޯ. އެގޮތުން މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މުއްދަތު ގުޅުމުގެ ކަންތައްތަކެއް މި ކަނޑައެޅީ، އަޅުގަނޑުމެން އެކްސެޕްޝަންތަކެއް މިލީ ހަމަ ސީދާ އެ ވަރަށް ބައެއް ފަރާތްތަކަށް އެކަން އަޅުގަނޑުމެން އެކްސެޕްޝަންތަކެއް ނުލާފިކަމަށް ވަންޏާ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް. މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖެ ވަރަށް ގިނަ ފަރާތްތަކަށް ބޭރު މަތީ ތައުލީމަށް ރާއްޖެން ބޭރަށް އެބަ ދޭ. އެ ފަރާތްތައް މިސާލަކަށް މަތީ ތައުލީމަށް ރާއްޖެން ބޭރުގަ އުޅޭ މުއްދަތަކީ އޭނަ މާލޭގަ ދިރި ނޫޅޭ މުއްދަތެއް ކަމަށް ބަލާފިކަމަށް ވަންޏާ އޭނަގެ ވަރަށް ބޮޑު ހައްގެއް ގެއްލިގެން އެބަ ދޭ. އެހެންވެ މި ދަންނަވާ އެއްޗަކީ މި ބަލަނީ އެ ހުރި 20,000 މީހުންގެ ލިސްޓަކަށް ނޫނޭ. އަޅުގަނޑު މި ބަލަނީ 4000 މީހުންގެ ލިސްޓު ތެރޭގަ ވީހާވެސް ގިނަ ފަރާތްތަކެއް ޝަރުތު ހަމަވެގެން އެ ފަރާތްތަކަށް ދެވޭތޯ. ދެން ތި ފާހަގަކުރެއްވި ކަމަކީ ޝަރުތު ހަމަ ނުވާ ފަރާތްތަކެއް ވެއްޖިއްޔާ އެ ފްލެޓްތަކަށް ވާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން މި ވަގުތަކު ނުވިސްނަން އެއްވެސް ބަޔަކު މި ލިސްޓުން ބޭރުވާނެ ކަމަކަށް. އަޅުގަނޑު މި ބަލަނީ، އަޅުގަނޑު ގަބޫލުކުރަނީ ލިސްޓު ހަދާފަ ވާނީ ވީހާވެސް ރަނގަޅަށް ކަމަށް. އެހެންވީމަ، އެ މި ވަގުތު އަޅުގަނޑު މި ބަލަނީ، އަޅުގަނޑުމެން މި ކަނޑައެޅި އެކްސެޕްޝަންތަކާ މުއްދަތު ގުޅުމުން ކަންތައްތަކާ އެއްކޮށް، އެހާ ސްޓްރިކްޓްކޮށް މުއްދަތު 15 އަހަރުގެ މުއްދަތުގެ އެއްވެސް ބްރޭކެއް އަޔަސް ކުރިން އެބަހުރި ބަލާފަ، އެންމެ ދުވަހެއް ބްރޭކެއް ވިޔަސް ޝަރުތު ހަމަނުވާ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަލުން މި ދެންނެވި ކަނޑައެޅިފަ އުސޫލެއް އާންމުންނަށް އެ މައުލޫމާތު ދެވިގެން މިކަން ކުރީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެއްވެސް ފަރާތެއް މީގެ ތެރެއިން ބޭރުވާނެތޯ ނޫންތޯ. އެނގުނީމަ ދެން އަޅުގަނޑުމެންނަށް އެނގޭނީ އެ ބާކީވާ ފްލެޓްތަކާ މެދު އަމަލު ކުރާނެ ގޮތެއް. މި ވަގުތު އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ، މި ވަގުތު އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ، އެ 4000 ފްލެޓްގެ ލިސްޓު ވެރިފައި ކުރުމަށް މަސައްކަތް. މިހާރު މިނިސްޓްރީގަ ނެތްތޯ އެއްވެސް އުސޫލެއް އަނެއް ބާކީ ފްލެޓްތަކެއް ބާކީ ވެއްޖެނަމަ ދެން އަމަލު ކުރާނެ ގޮތުގެ؟ ނެކްސްޓް. ނެކްސްޓް. މިނިސްޓަރ، އަޅުގަނޑު ސުވާލަކީ އެ ފްލެޓްތަކަށް އަމަލު ކުރާނީ ކީއްވެތޯ ތިބޭފުޅުންގެ އުސޫލެއް އެބައޮތްތޯ ނެތްތޯ؟ ދެވަނަ ފަރާތް. ނަޒާހަތް ރާއްޖެ ޓީވީން އިނގޭތޯ. ސަރުކާރުން ބޮޑެތި އިންފްރާސްޓްރަކްޗާގެ މަޝްރޫއުތައް ހަވާލުކުރެއްވިއިރުގަ، ކުންފުނިތަކާ ހަވާލުކުރާއިރުގަ އަޑި ނޭނގޭ ގޮތަށް އެބަހުރި ބައެއް މަސައްކަތްތައް ހަވާލުކޮށްފަ. ބޮޑެތި މަޝްރޫއުތައް ހަވާލުކުރާއިރުގަ އެ ޕްރޮސެސް ދާގޮތް ސާފެއް ނޫން. މިސާލަކަށް، ގުޅީފަޅުގެ މަގު ހެދުމާ މުނިސިޕަލްގެ އިންފްރާސްޓްރަކްޗާގެ ގާއިމްކުރުމުގެ މަސައްކަތް ޗައިނާގެ ސީއެމްސީއަށް ހަވާލުކުރީ މި ޖެނުއަރީ މަހުގެ 6ގަ ދެއްތޯ؟ އަދި އޭދަފުށީގެ 15 ބުރީގެ 12 ޓަވަރު 1000 ފްލެޓް އަޅަން ނިމިދިޔަ ނޮވެމްބަރު މަހު ޗައިނާގެ ކުންފުންޏަކާ ހަމަ ހަވާލުކޮށްފަ އެބައޮތް. ކޮން ގާނޫނެއްގެ ދަށުންތޯ ހާމަކުރުމެއް ނެތި، އިއުލާން ކުރުމެއް ނެތި، ޕްރޮޕޯސަލް ހުށައަޅަން އިއުލާން ނުކޮށް، އެކަން ކުރައްވަނީ، ސާފުކޮށްދެއްވަފާނަންތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، މަނިކުފާނުގެ ވާހަކައިގަސް ފާހަގަކުރައްވައިފި މި ހައުސިންގެ ކަންކަމަކީ ވަރަށް ބޮޑަށް އާއްމުންނާ ގުޅުންހުރި ކަންކަންކަން، އެކަމާ މެދުގަ އާއްމުންގެ ވަރަށް ބޮޑަށް ކަންބޮޑުވުން އެބަހުރިކަން. އާއްމުން އެބަ ބުނޭ މިހާރު މިނިސްޓްރީން ބައްދަލު ކުރަން ދިޔައިމަ ވަޒީރާ ބައްދަލު ކުރަން އެޕޮއިންޓްމަންޓް ހަމަޖައްސާ ނުދޭ ކަމަށް. ކުރިން ހަމަޖައްސާފަ ހުރި އެޕޮއިންޓްމަންޓްތަކަށް ވީގޮތެއް ވެސް ނޭނގޭ ކަމަށް، ޖަވާބު ނުދޭ ކަމަށް. އަދި ވުޒާރާގެ ރިސެޕްޝަނުން އެބަ ވިދާޅުވޭ މަނިކުފާނު އެގޮތަށް އަންގަވައިގެން ކަމަށް އެކަން ކުރައްވަނީ. އެގޮތަށް އަންގަވާފަވާނެތޯ؟ ކޮބާތޯ ވަޒީރާ ބައްދަލުކުރަން އެޕޮއިންޓްމަންޓް ނުދޭ ސަބަބަކީ؟ ދެން އާއިދްގެ ސުވާލުގެ އެއްބައި ސާފު ނުވާތީ އެވާހަކަ ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި ފުރަތަމަ ވިދާޅުވި މި ނޫސް ކޮންފަރެންސަކީ އަޅުގަނޑު ދެންނެވި ފްލެޓް ލިސްޓާ ގުޅޭ ގޮތުން ބާއްވާ ނޫސް ކޮންފަރެންސް. އެހެންނަމަވެސް އަޅުގަނޑު ކުޑަކުޑަކޮށް ހައިލައިޓް ކޮށްލަން ތި ވިދާޅުވި ކަންތައް. މި ޕްރޮޕޯސަލް ހުށަހަޅައިގެން ކޮންޓްރެކްޓާ ފައިނޭންސް އެރޭންޖް ކުރާ ގޮތަށް މި ޕްރޮޖެކްޓްތައް ހަވާލުކުރުމަކީ މިއަދަކު އިއްޔެއަކު ހިނގާ ކަމެއް ނޫން. 2010 ވަނަ އަހަރު ސީއެމްއީސީގެ ފަރާތުން މި ހުޅުމާލޭގެ ފްލެޓް އަޅަން ރައީސް ނަޝީދު ސަރުކާރުން ސޮއިކުރި ހިސާބުން ވެސް އެއީ އެމްއޯޔޫގެ ސޮއިކުރެ، ފްރޭމްވޯކް އެގްރިމެންޓްތަކުގެ ސޮއިކުރެވިގެން ކޮންޓްރެކްޓާ ފައިނޭންސް އެރޭންޖް ކޮށްގެން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކެއް. މިހާތަނަށް މިހާރު ވެސް ތި ވިދާޅުވި ދެ ޕްރޮޖެކްޓަކީ ވެސް އެމްއޯޔޫގެ ސޮއިކުރެވިގެން ވަރަށް ބާރަށް ޓެކްނިކަލް މަސައްކަތް ކުރެވިގެން އޭގެ އަގުތަކާ އެއްޗެއް ބެލިގެން މާލިއްޔަތު ގަވާއިދާ އެއްގޮތަށް އިކޮނޮމިކް ކައުންސިލުން ފާސްކުރެވިގެން ސޮއިކޮށްފަ ހުރި އެއްޗެއް. އެހެންވީމަ އެ އުސޫލުތައް ރަނގަޅަށް ބައްލަވާލުން ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ދެން ތި ވިދާޅުވި ހައުސިން ކަންތަކާ ގުޅޭ ގޮތުން އެޕޮއިންޓްމަންޓް. މިހާރު މިދެންނެވި ގޮތަށް ވެރިފިކޭޝަން ޕްރޮސެސްއެއް ކުރިއަށް ދާ މައްސަލައެއްގަ، ކުރިއަށް ދާ ކަމެއްގަ، އަޅުގަނޑުމެންނަށް އެއްވެސް ފަރާތަކާ ބައްދަލުކޮށް ވާހަކަ ދެއްކުމަކީ އެ ރަނގަޅު ކަމަކަށް ނުވާނެ. އަޅުގަނޑު މިނިސްޓްރީ ހުރިހާ ފަރާތަށް ދަންނަވާފަ އޮންނާނީ ފްލެޓާ ގުޅޭ ގޮތުން އެއްވެސް ފަރާތަކާ ބައްދަލުކޮށްފަ އެ މީހެއްގެ އެޕްލިކޭޝަނާ މެދު ޑިސްކަސް ކުރުމަކީ ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. އެހެންވީމަ އެއީ ހަމަ އިންސާފުވެރިކަމާއެއްކޮށް އެއްވެސް ބަޔަކަށް މި އިންފްލުއެންސް ކުރުމުގެ ފުރުސަތު ނުދިނުމުގެ ގޮތުން ކުރާ ކަމެއް. އަޅުގަނޑު ވެސް އެއްވެސް ފަރާތަކަށް އެއްވެސް ފަރާތެއްގެ ފްލެޓް ފޯމާ ބެހޭ ގޮތުން ވާހަކައެއް ނުދައްކާނެ. އެހެންވީމަ އަޅުގަނޑު ވެސް އެކަމާ ގުޅޭ ގޮތުން މީހަކާ ބައްދަލެއް ނުކުރާނެ. އަދި އަޅުގަނޑުގެ އެއްވެސް ސިޔާސީ ފަރާތަކާ ބައްދަލެއް ނުކުރާނެ. ނެކްސްޓް. އަޅުގަނޑުގެ ސުވާލުގެ އެއްބައި ޖަވާބު. ނެކްސްޓް. އަޅުން ފާތިމަތު މަދަދާ މި ސަނގު ޓީވީ. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެބަވޭ އިޢުލާން ކުރައްވާފަ ރަމަޟާން މަހުގެ ކުރިން މި ފްލެޓްގެ މައްސަލައަށް ހައްލު ލިބިގެންދާނެ ކަމަށް. އެހެން ނަމަވެސް މި ލިސްޓުގަ ގާނޫނާ ގަވާއިދާ ހިލާފަށް އުސޫލުތަކާ ހިލާފަށް މި ދީފަ ހުރި ނަންތައް ނުހިމެނޭނެ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. އެހެންކަމަށް ވާނަމަ އެ ބޭފުޅުންނާ މެދުގަ އެ ވިދާޅުވާ ބޭފުޅުން މި އުސޫލުތަކާ ހިލާފީ ލިސްޓުގަ ހިމެނޭ އެ ލިސްޓުން އުނިކުރި މީހުންނާ މެދުގަ އަމަލު ކުރެވިގެންދާނެ ކިހިނެއްތޯ؟ މި ލިޔެކިޔުންތަކެއް ހުށަހަޅާ ފުރޭއިރުގަ މި ލިޔެކިޔުންތަކަކީ އެކިއެކި މުއައްސަސާތަކާ ސަރުކާރު ހިއްސާވާ ތަންތަނުގެ ފަރާތުން ހޯދާފަހުރި ލިޔެކިޔުންތަކެއް އެ ޝަރުތު ހަމަވާކަމަށް ދެއްކުމަށްޓަކާ ހަމަ އެ ފަރާތްތަކާ މެދުގަ އަޅުއްވާނެ ފިޔަވަޅަކީ ކޮބައިތޯ؟ ދެން އަދި ހަމައެއާއެކުގަ ފާހަގަ ކުރެވޭ ޕީޖީ މިވަނީ އަމުރެއް ނެރެފަ މި މައްސަލާގަ ޖިނާއީ ތަހުގީގެއް ހިންގުމަށްޓަކާ. އަޅުގަނޑުގެ ސުވާލަކީ ގަބޫލު ކުރައްވަންތޯ އެންމެ އިންސާފުވެރި އަދި ރަނގަޅު ގޮތްކަމަށް އެއީ، ޕީޖީގެ މި އެނގުމާ އެގޮތަށް މި ކުރިއަށްދާ ތަހުގީގު ނުނިމެނީހެން މި ފްލެޓްތައް ރައްޔިތުންނާ ހަވާލުކުރުން. ދެން އޭގެ އިތުރުން ހަމަ އަޅުން އިތުރު ސުވާލެއް އެބައިން. މި އަލިފާނުގެ ހާދިސާގަ މި މިނިސްޓަރ އެބަވޭ ވިދާޅުވެފަ މި ސާވާޔަށް ވަރަށް ބޮޑަށް ގެއްލުން ލިބުނު ކަމަށް. މި ސާވާޔަށް މިހާރު އެއްވެސް ވަރަކަށް ރިކަވާ ކުރެވިފަ ވޭތޯ؟ ދެން ރިކަވާ ކުރެވިފަ ވާނަމަ، ކިހާ މިންވަރަކަށްތޯ؟ ނުކުރެވޭނަމަ ރިކަވާ ނުކުރެވުނީ ކޮން މަޝްރޫއުތަކަކާ ގުޅޭ މައުލޫމާތުތަކެއްކަން ހޯދިފަ އެބަވޭތޯ؟ ދެން އޭގެ އިތުރަށް ހަމަ މި ލިޔެކިޔުންތަކަކީ އަރުޝީފް ކުރެވިފަ އޮންނަން ޖެހޭ ތަކެތި. އެހެމަ އެއީވެސް މި މައްސަލައެއް އެންމެ ފުރަތަމަ ކަމަކަށް އެކަން ނުކުރެވި އޮތް ކަމަށް ވާނަމަ. އެހެމަ މިކަންކަން ކަމާ ގުޅުންހުރި ފަރާތްތަކަށް އަންގާފަ ވޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ފުރަތަމަ ވިދާޅުވި، ރަސީމް ވިދާޅުވެފައި ރަމަޟާން މަހު ކުރިން މި ލިސްޓު އާއްމު ކުރެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދަވާ ވާހަކަ. ދެން އަޅުގަނޑު މި ދެންނެވި އިރާދަކުރެއްވިޔާ ރޯދަ މަސް ކުރިން އަޅުގަނޑުމެންނަށް މި ދެންނެވި 4000 ފަރާތްތަކުގެ ލިސްޓު އެ ފަރާތްތައް ޝަރުތު ހަމަވޭތޯ، ހަމަވާކަމަށް ހަމަވާކަން، ހަމަ ނުވާކަމަށް ހަމަ ނުވާކަން، ޕޮއިންޓް މިސާލަކަށް ރިވިޝަން އަންނަ ކަމަށް ރިވިޝަން އައިސް އިނީ މައުލޫމާތު އެއްކޮށް. ދެން ވިދާޅު ލިޔުންތައް އެކި ފަރާތްތައް ގޮތްގޮތަށް ލިޔުން ހުށަހަޅާފަ އެބަހުރި. ދެން އަޅުގަނޑުމެން ބަލަން އަލުން މި ވެރިފިކޭޝަން ޕްރޮސެސް ކުރިއަށް ގެންދާއިރުގަ ހަމަ ވަކިވަކިން އަލުން ފޯމްތައް ބަލަން. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާމު، މި އާއްމު ފަރާތްތަކުން އެބަހުރޭ، އޭނަ ގޭގަ މިސާލަކަށް މީހަކު ދިރިއުޅުނު ކަމުގެ ލިޔުން. އެހެންވެސް އުސޫލުގަ ކަނޑައެޅިގެން ބަޔާންކޮށްފަ ޕޯޓަލްގަ އެބަހުރި ގަބޫލު ކުރެވޭނީ ކޮން ލިޔުންތަކެއް ކަން ބަޔާންކޮށްފަ. އެހެމަ އަޅުގަނޑު ދަންނަވާ އެއްޗަކީ އިއުލާންކޮށްފަ ދައުލަތުން ޕަބްލިޝްކޮށްފަ އޮތް ލިޔުންތަކެއް، މިވެނި ލިޔުންތަކެއް ބަލައިގަންނާނެ ކަމަށް ވިދާޅުވެފަ އޮތްކަމަށް ވަންޏާމު، އިތުރު އިއުލާނެއް ކުރުމެއް ނެތިވެ އެކަހަލަ ލިޔުންތަކެއް އަދި އެ ފޯމް ވެރިފައި ކުރާއިރުގަ އެ ފަރާތުން ވިދާޅުވެގެން ނަމަވެސް، ވިދާޅު ނުވެ ނަމަވެސް، އެ ބަލައި ނުގަނެވޭނެ އާއްމުކޮށް އިއުލާންކޮށްފަ އިތުރު ލިޔުންތައް ބަލައިގަންނާނެ ކަމަށް ވިދާޅު ނުވާ ހިނދަކު. އެހެމަ ޕޯޓަލްގަ ވަރަށް ސާފުކޮށް އެބައޮތޭ ބަޔާން ކުރައްވާފަ ކޮން ލިޔުންތަކެއް ބަލައިގަނެވޭނީ. އެ ލިޔުންތަކެއް އަޅުގަނޑު ބަލާނީ. އެ ލިޔުންތައް ބަލާފަ، އެ ލިޔުންތަކަށް ބޭސްކޮށްފަ މި ރީވެލުއޭޝަން ކުރިއަށް، ރީވެލުއޭޝަން ދެން ވެރިފިކޭޝަން ޕްރޮސެސް ކުރިއަށް ދާނެ. އެ އޮޑިޓަރ ޖެނެރަލް ވިދާޅުވެފައިވޭ ހަމަ އެ ޕޯޓަލްގަ އެ ކަނޑައަޅުއްވާފަ އިއުލާންކޮށްފަ ހުރި ލިޔުންތަކަށް އެކަނި ބެލުމަށް. އެހެމަ އެގޮތުން އަޅުގަނޑު ކުރިއަށް ދާނެ. ދެން ތި ވިދާޅުވި ޖިނާއީ ތަހުގީގެއް ޕީޖީ އަމުރު ކުރައްވާ، އަޅުގަނޑު ހީވަނީ ޖިނާއީ ތަހުގީގެއް އަމުރު ކުރައްވާފަ ވަނީ މި ދޭތެރެއަކުން ސާބިތުވެގެން ދިޔަ މި އުސޫލާ ޚިލާފަށް ބައެއް ފަރާތްތަކަށް މި ރަޖިސްޓްރީތަކާ އެކަހަލަ އެއްޗެއް ހިނގަމުން ދާތީވެ. އެހެން ކޮންމެހެން އެއީކީ މި ލިސްޓާ ގުޅިގެން މި އަމުރު ކުރައްވާ ޖިނާއީ ތަހުގީގެއް ނޫން. އެހެންނަމަވެސް މި ލިސްޓުގެ ތެރެއިން މިސާލަކަށް ބަޔަކު ލުމަށް، ބަޔަކު ރިމޫވް ކުރުމަށް، ބަޔަކު މަސައްކަތް ކުރުމަށް އެކަހަލަ ކަމެއް ހިނގާފައިތޯ ޕޮލިހުން ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތެއް ލިބިފައެއް ނެތް. އެހެންނަމަވެސް އެފަދަ ކަމެއް ފާހަގަކުރެވިގެން އަންގާފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ވެސް އެކަން ފިޔަވަޅު އަޅާނެ. ދެން ތި ވިދާޅުވީ ސަރވާގެ ވާހަކަ. އަދި ސަރވާގެ ވާހަކަ އަޅުގަނޑު ސުވާލަކީ މި އެ ފަރާތްތަކާ މެދުގަ އެއްވެސް ފިޔަވަޅެއް އަޅުއްވާނެތޯ ނުވަތަ ޖަވާބުދާރީ ކުރުމުގެ އެއްވެސް މަސައްކަތެއް ކުރިއަށް ގެންދަވާނެތޯ އެ ގަވާއިދު އުސޫލުތަކާ؟ މިހާރު އަޅުގަނޑު ދަންނަވާ އެއްޗަކީ، ދެން އަޅުގަނޑުމެން މި ބަލަނީ އެ ހުށަހަޅާފައި ލިޔުންތަކުގެ ތެރެއިން ކަނޑައެޅިފައިވާ ލިޔުންތައް، މި ކަނޑައެޅިފައިވާ ލިޔުންތައް ބަލައިގަތުމަށް. އޭގެ ބޭރުން ހުށަހަޅާފައި ލިޔުންތަކަށް އަޅުގަނޑު ނުދަންނަވަން އެއީކީ މި ފޯޖުކޮށްފަ ނޫނީ ގާނޫނާ ހިލާފަށް ހަދާފައި ލިޔުންތަކެއް. އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ ވަކި ބަލައިގަންނަ ލިޔުންތައް ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފައި އެބަހުއްޓޭ ޕޯޓަލް ތެރޭގަ. އެހެންވީމަ އެ ލިޔުންތަކަށޭ އަޅުގަނޑު ބަލާނީ. އޭގެ އިތުރުން ހުރި ލިޔުންތަކަށް އަޅުގަނޑު ނުބަލާނަމޭ. އެހެންވީމަ މި ދަންނަވާ ގޮތަށް ފޯޖަރީއަކީ އަނެއް ޖިނާއީ ކުށެއް. އެކަން ކޮށްފައި އިން ކަމަށް ފާހަގަކުރެވޭ ކަމަށް އަޅުގަނޑު ޖެހޭނެ އަންގަން. އަނެއް ޕޮލިސްއާ ވެސް އެކަހަލަ ކަމެއް ފާހަގަކުރެވިއްޖެ ކަމަށް އަޅުގަނޑު އެކަން ޕޮލިހަށް އަންގަން ކުރިއަށް ގެންދާނެ. މި ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނަށް ފެތޭ ލިޔެކިޔުމެއްގެ އެއްބަސްވުމެއް އެކުލަވާލާފަ މި ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނާ އެކުގަ، ދެން އެގޮތަށް އެ ލިސްޓުން އުނިކުރެވިގެން ދިއުމާއެކުގެ އެ އެއްބަސްވުމަށް ވާނެ ކިހިނެއް؟ މި އަޅުގަނޑުމެން ލިސްޓް ވެރިފައި ކުރާއިރުގަ އެކަހަލަ ކަމެއް ދިމާވެއްޖެ ކަމަށް ވަންޏާމު ދެން އެ ފަރާތްތަކަށް ގާނޫނީ ގޮތުން އަމަލު ކުރަން ޖެހޭ ގޮތް އަޅުގަނޑުމެން ބަލާ ކުރިއަށް ގެންދާނެ. ދެން ތި ވިދާޅުވި ފަހު ސުވާލަކީ ތި ވިދާޅުވި ސަރވާގެ ވާހަކަ. އަޅުގަނޑު ކުރިންވެސް ދަންނަވާފަ އޮންނާނެ 2022 ވަނަ އަހަރު މެދުތެރެއާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ހުރިހާ މައުލޫމާތުތަކެއް ރައްކާ ކުރެވިފަ އެބަ ހުރި ކަމަށް. ދެން އޭގެ ފަހުން އެ މައުލޫމާތު ރައްކާ ނުކުރެވި ހުރި އެއް ސަބަބަކީ އޭރުގަ ދައްކަމުން އައި ސަބްސްކްރިޕްޝަންތަކެއް ދެއްކުން ސަރުކާރުން ހުއްޓާލި. ހުއްޓާލުމާ އެއްކޮށް އެ ސަރވާގެ އެއްޗެތި، މި ކްލައުޑްގެ އެއްޗެތި ސްޓޯ ހުއްޓިފަ ހުރި. ދެން އަޅުގަނޑުމެން މިކަމެއް ހިނގިއިރު އަޅުގަނޑުމެން މި އުމަރު ޒާހިރު ބިލްޑިންގ އަދި އެހެން ތަންތަނުގަ ބެކަޕް ޑޭޓާތަކެއް ހެދުމަށް ސަރވާ ސިސްޓަމްތަކެއް ގާއިމް ކުރަމުން ދަނިކޮށް، އެ ޕްރޮޖެކްޓް ނިމުމަކާ ހަމަޔަކަށް ދާން ކައިރިވެފަ ހުއްޓާ މިކަމެއް މި ހިނގީ. އެހެންވެސް ކަންދިމާކުރި ގޮތުން އަޅުގަނޑުމެން އެކަން ނުހިނގި. ދެން އަޅުގަނޑު މިހާރު އެ ސަރވާގެ ޑިސްކުތައް ރިކަވާ ކޮށްފަ، މި ސިންގަޕޯރއަށް ފޮނުވައިގެން އޭތިން އަޅުގަނޑުމެން އެއްވެސް މައުލޫމާތެއް ރިކަވާ ކުރެވޭތޯ އެ މަސައްކަތް ކުރަމުން އެބަ ގެންދަން. އެހެންނަމަވެސް ހަމަ ފުދޭވަރަކަށް ބޮޑަށް އަލިފާނުގެ އަސަރު ކޮށްފަ ހުރި. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ދެންނެވި ސަރވާއަށް ލިބުނު ގެއްލުމާ ގުޅިގެން ހައުސިން މި ދެންނެވި ފްލެޓް ލިސްޓަށް ވެސް އަދި އޭގެ ފަހުން އިއުލާން ކުރެވިގެން މިދާ ލިސްޓަކަށް ވެސް އެއްވެސް އަސަރެއް ނުކުރޭ. އެއީ މައިކްރޮސޮފްޓް އަޒޯގަ ގާއިމް ކުރެވިގެން މި ޕޯޓަލްތައް މިހުރި ހުރިހާ ޑޮކިއުމެންޓްސްތަކެއް އެތާގަ ރައްކާ ކުރެވިފަ ހުރި. އެއީ ހަމަ ސަބްސްކްރިޕްޝަން ދެއްކިގެން ރައްކާ ކުރެވިގެން ހުރި ޑޭޓާތަކެއް. އެހެންވީމަ މި ހިނގާ އެއްވެސް ޕްރޮގްރާމަކަށް ބޭނުންވާ އެއްވެސް މައުލޫމާތެއް އެއިން ގެއްލިގެން ގޮއްސައެއް ނުވާނެ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ރައްޔިތުންނަށް ސާފުކޮށް ދަންނަވާލަން ބޭނުންވަނީ، މި ފްލެޓް ލިސްޓާ އަދި ގޯތި ލިސްޓާ މިކަމާ ގުޅުންހުރި އެއްވެސް މައުލޫމާތެއް ގެއްލިގެން ގޮއްސަ ނުވާކަން. އަޅުގަނޑު ނާޒިމް މިހާރު ނޫހުގެ ފަރާތުން. މި މިނިސްޓަރ ފާހަގަކުރައްވައިފި މި ކައުންސިލު މި ދޭ ލިޔުންތަކާ މި ކުއްޔަށް ދިރިއުޅުނު ގޭތަކުން މި ދީފަހުރި ލިޔުންތައް މި ޕޯޓަލްގަ ނެތްކަމަށް މި ގަބޫލުކުރާ ލިޔުންތައް ގޮތުގަ ބަޔާންކޮށްފަ. އެކަމް މި ފޯމް ހުށައެޅިއިރު މި ހައުސިން މިނިސްޓްރީން ބަލައިގެންފަހުރި ލިޔުންތަކެއް މި، އަދި އެ ލިޔުންތައް ބަލައިގަންނާނެ ކަމަށް ވެސް ހައުސިން މިނިސްޓްރީން އޭރު ބުނެފަ އެބަވޭ. ދެން މިހާރު އަލުން މި ވެރިފައި ކުރާއިރު އެ ލިޔުންތައް ނުހިމަނާ ވެރިފައި ކުރުމަކީ އެންމެ އިންސާފުވެރި ގޮތްކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ދެން މިނިސްޓަރ ފާހަގަކުރައްވައިފި މި ބައެއް ފަރާތްތަކާ އެއްކޮށް އެއްބަސްވުން ހަދާފަހުރި ކަމަށް ފްލެޓްތަކުގެ އެއްބަސްވުން. އެ އެއްބަސްވުންތަކަށް ވާނީ ކިހިނެއްތޯ؟ އެ ފްލެޓްތައް އެއްބަސްވުން ހަދާފަހުރި ފަރާތްތައް ވެސް ތިބޭފުޅުން ރީއިވެލުއޭޓް ކުރަނީތޯ؟ ދެން މި އޭގެ އިތުރަށް މި އޭސީސީން ބުނެފަ އެބަވޭ މި ޝަރުތު މި ހަމަވަނީ 4000 މީހުންގެ ތެރެއިން ގާތްގަނޑަކަށް 60 ޕަސެންޓްގެ މީހުންގެ ޝަރުތު ހަމަ ނުވާކަމަށް. މިނިސްޓަރ ފާހަގަކުރައްވައިފި ލިސްޓުގެ ގަބޫލުކުރަނީ ލިސްޓު ވަރަށް ބޮޑަށް ސައްހަ ވާނެ ކަމަށޭ. އެހެން ވެއްޖެ ކަމަށް ވިޔަސް މި އަޅުގަނޑުމެން ގަބޫލުކުރެވޭ ފްލެޓް ލިސްޓްތަކުން، 4000 ފްލެޓް ލިސްޓްތަކުން ކޮންމެސް މިންވަރަކަށް އުނި ވާނެ މި ބައެއް ލީކުންތައް ބަލައި ނުގަންނަ ކަމަށް ވެސް މިނިސްޓަރ ފާހަގަކުރެއްވި. އެހެން ވެއްޖެ ބާކީވާ ފްލެޓްތަކެއް ހަމަ ގައިމުވެސް ހުންނާނެ. އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ މި ހާލަށް އަންނަ އިރު މިނިސްޓްރީން ވާނީ މިހާރު ކޮންމެސް ގޮތެއް ކަނޑައަޅާފަ ފްލެޓްތަކާ މެދު އަމަލު ކުރާނެ ގޮތެއް. އެއީ އަލުން ފްލެޓްތަކަށް ހުޅުވާލާނީތޯ ނޫނީ ކުރިން ކުރިމަތި ލާފަ ތިބި 20,000 މީހުންނަށް އަލުން ފުރުސަތު ހުޅުވާލާނީތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މިހާރު އެ ވިދާޅުވި ކައުންސިލް ލިޔުންތަކާ އެކި އަމިއްލަ ފަރާތްތަކުން ދީފަ ހުރި ލިޔުންތަކުގެ ވާހަކަ. މި އަޅުގަނޑުމެން ބަލާފިން އެއްވެސް ލިޔެކިޔުމަކުން އެއްވެސް ތަނެއްގަ އިއުލާންކޮށްފައެއް ނެތް މިދެންނެވި ޕޯޓަލްގަ ހުރި ލިޔުންތައް ފިޔަވާ އެހެން ލިޔުންތައް ބަލައިގަންނާނެ ކަމަށް. އެއްވެސް ތަނެއްގަ އަޅުގަނޑުމެން ގެޒެޓް ވެސް ބަލާފިން، އަޅުގަނޑުމެން އެހެން ގޮތްގޮތުން ވެސް ޕޯޓަލް ވެސް ބަލާފިން، އެއްވެސް ތަނެއްގަ އާންމުކޮށް އިއުލާންކޮށްފަ އެ ލިޔުންތައް ބަލައިގަންނާނެ ކަމަށް ވިދާޅުވެފައެއް ނެތް. ދެން އަޅުގަނޑު ފާހަގަކުރެވިފަ އޮތީ އޭސީސީއާ ވެސް ދެއްކި ވާހަކަތަކުގަ މި ޝަކުވާ މުއްދަތުގެ ތެރޭ ގިނަ މިކަހަލަ ލިޔުންތައް ހުށަހަޅާފަ ހުރި. އެހެންވީމަ، ހަގީގަތުގަ އެއީ ފުރަތަމަ ނެރުނު ލިސްޓަށް ވަރަށް ބޮޑު ބަދަލެއް އައިސްގެން މިއީ މިކަހަލަ ލިޔުންތައް ބަލައިގެންފަ ކުރިއަށް ދިޔައީމަ. ދެން އަޅުގަނޑު މިދަންނަވާ އެއްޗަކީ އަޅުގަނޑުމެންނަށް އޭގެ ފަހުން މި ނެގުނު ލަފާތަކާ މި ހުރިހާ ކަމަކަށް ބަލާއިރު، އެއްހަމަކޮށް އާންމުންނަށް ދީފައި ފުރުސަތަކަށް ބަލާފަ އެއްހަމަކޮށް އެކަން ކުރާ ކަމުގަ ވާނަމަ އެންމެ ރަނގަޅު ގޮތަކަށް ވާނީ ޕޯޓަލްގަ އާންމުކޮށް އިއުލާންކޮށް ހުށަހެޅުނު ކަމަށް ކަނޑައެޅިފައިވާ ލިޔުންތައް ބަލައިގަތުން. އެހެންވެ އެ ލިޔުންތައް ބަލަން ކުރިއަށް ދާނީ. ދެން އަޅުގަނޑު އަނެއް ގަބޫލުވެސް ނުކުރަން ކައުންސިލަކީ އިންސްޓިޓިއުޝަނަލީ ބަޔަކު ދިރިއުޅޭތަން ރިކޯޑްކޮށް ބަލަހައްޓާ ބައެއް ނޫން. އެހެންވީމަ ކައުންސިލަކަށް އެ ފަދަ ލިޔުންތަކެއް ނުވެސް ދެވޭނެ. އެ ކައުންސިލްގަ އުޅޭ މީހަކަށް ފަހަރެއްގަ އެނގިދާނެ މިވެނި މީހަކު އުޅެނީ ތަނެއްގަ. އެހެންވެސް ކައުންސިލް އޭޒް އެ އިންސްޓިޓިއުޝަންއަކަށް ރިކޯޑްތައް ބަލަހައްޓާފައެއް ނޯންނާނެ މިވެނި މީހަކު ދިރިއުޅެނީ މިވެނި ތަނެއްގަ ކަމަށް. އެހެން ކަމުގަ ވާނަމަ ކައުންސިލަކަށް ދެވޭނެ ލިޔުމެއް ނޫނޭ އެއީކީ. އެ މި ހުރިހާ ކަންތައްތަކަށް ބަލާފަ އަޅުގަނޑުމެންނަށް ހަމަ ލަފާ ދީ ލިބިފަ ވަނީ އެ އިތުރު ލިޔުންތައް ބަލާ ނުގަނެވޭނެ ކަމަށް. ދެން ތި ވިދާޅުވަނީ އޭސީސީގެ 60%. އޭސީސީން ހަގީގަތުގަ އެ ފާހަގަކުރައްވާފަ ވަނީ ވަރަށް އޭރުގަ އެބޭފުޅުން ކޮންމެހެން ކަނޑައެޅިގެން ވަކި ގޮތަކަށް ކުރިއަށް ގެންދަވަން ލަފާ ދެއްވާފަ. އެބޭފުޅުން ވިދާޅުވީ ހަމަހަމަކަމާ އެއް އުސޫލަކުން އެކަން ކުރިއަށް ގެންދަވަން. އެގޮތުން އެބޭފުޅުން އޭރުގަ ސްޓްރިކްޓްލީ މިސާލަކަށް މެދުކެނޑުން މާނަ ކުރާ ގޮތަށް ކޮށްފި ކަމުގަ ވާނަމަ އެހާވަރުގެ މިސާލަކަށް ބަޔަކު ޝަރުތު ހަމަ ނުވެދާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު މި ކުރި ކަމަކީ އެބޭފުޅުންނާ ވެސް ވާހަކަ ދައްކާފަ، އަދި ކުރިން ވެސް އަމަލުކޮށްފަ ހުރި ގޮތަށް ބަލާފަ، މި މެދުކެނޑުން މި އަންނަ މިހާރު މެދުކެނޑުން އިޓްސެލްފް މާނަކޮށްފިއްޔާ ވަރަށް ތަފާތުކޮށް އަންނާނެ. އެކަމަކު ދިރިއުޅުން މެދުކެނޑުމަކީ އެ މުޅިން ތަފާތު މާނައެއް ނެގޭނެ ކަމެއް. އެހެންވީމަ އެގޮތަށް ކުރިން ވެސް 2015 ވަނަ އަހަރުގެ އިއުލާން ކުރި ޕްރޮގްރާމްގަ އެބަހުރި ދިރިއުޅުމުގެ މި މެދުކެނޑުމަކީ ކޮބައިކަން. އެހެންވީމަ އެ ޕްރެސިޑެންސް އޮތުމާ އެއްކޮށް އަޅުގަނޑުމެން އެގޮތަށް ވީހާވެސް ގިނަ ފަރާތްތަކެއް ލިސްޓުން ބޭރުވެގެން ނުދާ ގޮތަށް އަމަލު ކުރުމަށްޓަކާ މި އެ ގުޅުމުގެ މުއްދަތު ގުޅުމުގެ ކަންތައްތައް ވެސް އަދި އެކްސެޕްޝަންތަކެއް ވެސް މި ކަނޑައެޅީ. އެހެންވީމަ މީކީ އެ ލިސްޓުން ބޭރުގަ ތިބި ފަރާތްތައް މި ލިސްޓަށް ގެންނަން ކުރި ކަމެއް ނޫން. ލިސްޓުގަ ތިބި ފަރާތްތައް ވީހާވެސް ގިނަ ފަރާތްތަކަށް ފުރުސަތު ލިބޭނެ ގޮތަކަށް އަމަލު ކުރުމުގެ ގޮތުން ކުރި ކަމެއް. ދެން ތި ވިދާޅުވި ބާކީވާ ފްލެޓްތައް އަދި އަޅުގަނޑުމެންނަށް މިވަގުތަކު ނޭނގެ އެއްގޮތަކަށް ވެސް ހަމަ މިނިސްޓްރީއަކަށް މި މައުލޫމާތަކުން ދަންނަވާކަށް ނޭނގެ ކިތައް ފްލެޓް ކަމެއް ކިތައް ފަރާތް ކަމެއް މީގެ ތެރެއިން ބާކީވެގެން ދާނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަދި މި ވަގުތަކަށެއް މި ކަނޑައެއް ނާޅަމޭ އެ ފްލެޓްތަކާ މެދު އަމަލު ކުރާ ގޮތެއް. ދެން މި އާންމު އުސޫލުން ބަލާކަމަށް ވަންޏާމުން، މި ދެވަނަ ލިސްޓެއް އިއުލާންކޮށްފަ އެބައޭ، ގެދޮރުވެރިޔާ ޕޯޓަލް، ގެދޮރުވެރިޔާ ލިބޭ ފަރާތްތަކުގެ ދެވަނަ ލިސްޓެއް، އެ ދެވަނަ ފޭސްގެ ގޮތުގަ. އެހެންވީމަ، އެ އަނެއްވާކީ އެ ލިސްޓުގެ ތެރެއިން ޕޮއިންޓް ދީފަ ހުރި ގޮތަށް ބަލާފަ، ބަޔަކަށް ދޭނީތޯ ނޫންތޯ. އެހެންވީމަ، ނަމަވެސް މީތި ބިނާވާނެ އަޅުގަނޑަށް ހީވަނީ ކިތައް ފްލެޓްތޯ ބާކީވެގެން ދަނީ، ކިތައް ފްލެޓްތޯ ދަނީ. އެހެންނަމަވެސް، އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑުމެން އެއްވެސް ފަރާތެއް މި ލިސްޓުން ބޭރެއް ނުކުރާނަމޭ އެ ފަރާތަށް އެއަށް ޖަވާބުދާރީވާން ފުރުސަތު ނުދީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކަނޑައަޅާފަ، ރީވެލުއޭޝަން ޕްރޮސެސް، ވެރިފިކޭޝަން ޕްރޮސެސް ނިމޭއިރުގަ އެއްވެސް ފަރާތެއް ލިސްޓުން ބޭރުވާ ކަމުގަ ވާނަމަ އެ ފަރާތަކަށް އެ ޖަވާބުދާރީވާ އެ ޝަކުވާ ހުށަހެޅުން ފުރުސަތު ލިބިގެން ދާނެ. އަދި އާންމުންނަށް ވެސް އެ މި ލިސްޓުގެ ހިމެނިފާ ފަރާތަކާ މެދު ޝަކުވާ އެއްކަމުގަ ވާނަމަ ޝަކުވާ ހުށަހެޅުން ފުރުސަތު ލިބިގެން ދާނެ. ދާއިރުގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ވީހާވެސް ގިނަ ފަރާތްތަކަށް މި ލިސްޓު ތެރޭ ހިމެނިގެން ފްލެޓް ލިބިގެން ދިޔުން. އާދެ، އެއްބަސްވުންތައް މިހާރު ހަދާފަ. މިހާރު އެ އެއްބަސްވުންތައް ހަދާއިރުގަ އަޅުގަނޑު އަދި އެއްބަސްވުންތައް މިނިސްޓްރީއަކުން އަޅުގަނޑު އައިސް އަޅުގަނޑު އަދި އޭގެ ޓާމްސްތަކާ އެއްޗިއްސެއް ބަލައެއް ނުލަން. އެހެންނަމަވެސް އުސޫލެއް ގޮތުން އާންމުކޮށް ސަރުކާރުން ކުރިންވެސް ފްލެޓް ދޭއިރުގެ ލިސްޓު ހަދާފަ އިންނައިރުގަ މިދެން އެގްރިމެންޓް ހަދާއިރު އިންނާނެ ބުނެފަ. އުސޫލާ ހިލާފަށް އުސޫލުން ބޭރުން ފްލެޓް ލިބިފައި ކަމަށް ވަންޏާމަ އެ އެއްބަސްވުން ބާތިލް ކުރެވޭނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ކަނޑައެޅިފަ އިއުލާން ކުރެވޭ އުސޫލެއްގެ ތެރެއިން ލިބެންޖެހޭ އެއްޗެއް އުސޫލުން ބޭރުން މީހަކަށް ލިބިފަ އެގްރިމެންޓެއް ހެދިކަމުގަ ވީނަމަވެސް އެފަރާތްތައް އެގްރިމެންޓަށް ސަރުކާރުން އޮނާ ކުރަން ޖެހޭނެ ކަމަކަށެއް. އަޅުގަނޑު ޝާމާ އަސްލު ޓީވީން. އަޅުގަނޑުގެ ސުވާލަކީ މި އޭސީސީއާ މި މިނިސްޓްރީއާ ދެމެދު މަޝްވަރާތަކެއް ކުރެވުނު ކަމަށް މި މިނިސްޓަރ ތި ފާހަގަކުރެއްވީ. ދެން އޭސީސީން ބުނެފަވާ ގޮތުގަ މި މައްސަލައެއް ނެތްކަމަށް ފާހަގަވެފަ މިވަނީ 20.7% މި ފޯމުގަ. ދެން މި މިނިސްޓަރ ތި ފާހަގަކުރެއްވީ މި މިހާރު އޭސީސީއާ މަޝްވަރާ ކޮށްގެން މި މެދުކެނޑުމެއް އޭތި މި މިނިސްޓަރމެން، މި މިނިސްޓްރީން ވެސް އެ ޑިފައިން ކުރާ ގޮތް މި އެބަ ޗޭންޖެސްތަކެއް ގެންނަ ކަމަށް. ދެން އެހެން ކަމަށް ވާނަމަ، އޭސީސީން މި މައްސަލަ ބެލިއިރު، އޭސީސީން މި މައްސަލަ ބެލީ ކޮން އުސޫލެއްގެ މަތިންތޯ އަދި މިނިސްޓްރީން މި ތި ފާހަގަކުރާ ގޮތަށް އެހާ ގިނަ އަދަދެއްގެ ބަޔަކު ލިސްޓުން އުނި ނުވާނެ ކަމަށް މިނިސްޓަރ ފާހަގަކުރައްވާއިރުގަ މިގޮތަށް މި ތިހާ ޔަގީންކަމާއެކު ތިގޮތަށް ދަންނަވަނީ ތި ކޮންގޮތަކަށްތޯ މިނިސްޓްރީން އެކަން ތި ބެލީ؟ ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ މިހާރު މި އަލިފާންގެ ހާދިސާއާ ގުޅިގެން މި މިނިސްޓަރ ވިދާޅުވެއްޖެ އެއްވެސް މި ގެދޮރުވެރިކަމާ ގުޅޭ އެއްވެސް ލިޔެކިޔުމަކަށް މި ގެއްލުމެއް ލިބިފަވާކަމުގެ މައުލޫމާތެއް ނުލިބޭ ކަމަށް. ދެން ނަމަވެސް ހައުސިން މިނިސްޓްރީގަ ހަމަ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ހިނގަމުން ދާއިރުގަ، ހައުސިން މިނިސްޓްރީއާ ގުޅޭ މި އެހެން އެހެން މަޝްރޫއަކާ މި ގުޅުންހުރި ލިޔެކިޔުމެއް ނުވަތަ މުހިއްމު އެއްވެސް ލިޔެކިޔުމެއް މަދުކަމަށް ނުވަތަ އެ ގެއްލުން ލިބިފަވާކަމަށް ފާހަގަކުރެވޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ފުރަތަމަ ތި ފާހަގަކުރެ، އޭސީސީން މި ހިންގެވި އިންވެސްޓިގޭޝަނެއް ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލިހެން، އިންސާފުވެރިކަމާއެކު ހަމަހަމަކަމާއެކު އެކަން ކޮށްފަ އޮތްތޯ ނޫންތޯ އެބޭފުޅުން ބެއްލެވި. ބެއްލެވި އިރުގަ އެބޭފުޅުން އޭރުގަ ކޮންމެސް ގޮތަކަށް ބައްލަވާފަތާ ކަނޑައަޅުއްވާނީ އެ ލިސްޓުގަ ތިބި ފަރާތްތަކުގެ އިވެލުއޭޓް ކޮށްފަ އޮތީ އިންސާފުވެރިކަމާއެއްކޮށްތޯ ނޫންތޯ. އެ ބެއްލެވުމުގެ އެބޭފުޅުން ބައެއް ކަންތައްތައް ކޮންމެ ގޮތެއްވިޔަސް އެއް އުސޫލަކުން މާނަކުރަން ޖެހޭނެ އެއްކޮށް ބަލާކަމަށް ވަންޏާ. އެހެންވީމަ އެބޭފުޅުން އޭރު ބެއްލެވި މިސާލަކަށް މުއްދަތު ކުރުމުގެ ކަންތައްތައް، ތަންކޮޅެއް ސްޓްރިކްޓްކޮށް އޮތީ. އެހެންވެސް އެބޭފުޅުންގެ މި އާގިއުމެންޓަކީ އެ ޝަރުތު ހަމަނުވުމުން، އެބޭފުޅުންގެ އާގިއުމެންޓަކީ އެއް އުސޫލަކުން ބަލާކަމަށް ހަމަހަމަކަމެއް ނެތޭ އެވެލުއޭޓް ކުރުމުގަ. އެހެންވެ އެއަށް ބަލާފަ މިސާލަކަށް ސްޓްރިކްޓްލީ އެއް އުސޫލަކުން، މުއްދަތު ގުނުން ކަހަލަ ކަންތައްތައް ބަލާފި ކަމަށް ވަންޏާމުން އެ މިވެނި ވަރަކަށް ޕަސެންޓޭޖް މީހުންނަށް އޭގެ އަސްލު ޝަރުތު ހަމަވަނީ. އެހެންވެ އެއީކީ އެބޭފުޅުން މި އެކަން ކަނޑައަޅުއްވާފަ އެ ގޮތަށް މި އަމަލު ކުރަން އެންގި ގޮތެއް ނޫން. އެހެންނަމަވެސް އެބޭފުޅުންގެ މި ލަފާތައް ހުރީ ހަމަހަމަކަމާ އިންސާފުވެރިކަމާ އެއް އުސޫލަކުން ހުރިހާ އެންމެންނަށް ވެސް އިވެލުއޭޝަން މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް. އެހެންވެ އެ މަސައްކަތް އެ ދެވިފަ ލަފަޔާ އަޅުގަނޑު ޚިލާފުވެގެން މަޝްވަރާތައް ކުރެވުނީ މި ދެންނެވި ގޮތަށް އެބޭފުޅުންގެ އަޅުމެންނަށް އެ މާނަ ކުރެވޭ ގޮތާ އެބޭފުޅުންނަށް އެ މާނަ ކުރެވޭ ގޮތާ އަންޑަސްޓޭންޑިން އެއްގޮތަކަށް އޮތްތޯ. އަޅުގަނޑަށް ހީވަނީ އަޅުމެންގެ ތެރޭގައި އަންޑަސްޓޭންޑިން އެބައޮތްކަންނޭ ހަމަހަމަ އިންސާފުވެރިކަމާ އެކަން ކުރުން. ހަމައެއާއެކު ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތު ވަނީ ހާމަކުރައްވާފަ ލިސްޓުގަ އޮޅުވާލައިގެން ނޫނިއްޔާ ބަޔަކު މި އިވެލުއޭޓް ކުރުމުގަ މަކަރު ހަދައިގެން ލިސްޓުގަ ހިމެނިފަ ވެއްޖެ އެ ފަރާތެއް ބާކީވެގެން ދާނެ. އެހެން ފަރާތަކަށް ދެއްވާނެ. އެހެންވެ އެ ވިދާޅުވާ ގޮތަށް އަޅުގަނޑު ބަލަން ވީ ލިސްޓުގަ ތިބި ފަރާތްތަކުގެ ތެރެއިން އެކަށީގެންވާ ސަބަބުތަކާއެކު ވީހާވެސް ގިނަ ފަރާތްތައް ލިސްޓުގަ ހިމެނޭނެ ކަހަލަ ގޮތަކަށް މީތި މާނަކުރުން. އެހެންވެ އެ އުސޫލުން ކުރިން ވެސް އެކަން ކޮށްފަ އޮތުމާ އެއްކޮށް އަޅުގަނޑުމެން އެގޮތަށް މާނަކޮށްގެން ކުރިއަށް މި ގެންދަނީ. އެހެންވެ އޭގަ އަޅުގަނޑުމެންނާ އޭސީސީއާ މާބޮޑު ތަފާތެއް ނެތް. ދެން ތި ވިދާޅުވީ، ދެން އަޅުގަނޑު ފާހަގަ ނުކޮށް، އަޅުގަނޑު ދެންނެވީ ލިސްޓުން ބަޔަކު އުނި ނުވާނެ. އަޅުގަނޑު ދެން އަޅުގަނޑުމެންނަކަށް އަދި ނޭނގޭ މި ދެންނެވީ އަޅުގަނޑު މި ކަނޑައެޅި އުސޫލުތަކާ އެއްގޮތަށް ލިސްޓުން ކިހާވަރެއް ކަމަށް ބާކީވެދާނެ. އުއްމީދު ކުރަނީ، އަޅުގަނޑު އުއްމީދު ކުރަނީ ލިސްޓުގަ ތިބި ވީހާވެސް ގިނަ ފަރާތްތަކަށް ފްލެޓް ލިބިގެން ދާނެ ކަމަށް. ދެން އަލިފާން ހާދިސާ ގުޅިގެން މި ވަރަށް ގިނަ މަޝްރޫއުތަކެއް މިސާ ލިޔެކިޔުންތަކެއް އޭގެ މިސާ ހާޑް ކޮޕީތަކާ އެއްޗެއް އަޅުގަނޑު އަތުގަ ހުރި އެއްޗެއް އަނދައިގެން ދިޔައީ. އެހެންނަމަވެސް އެ ހުރިހާ އެއްޗަކީ އަޅުގަނޑު ކޮންޓްރެކްޓްތަކެއް ހެދިގެން ކޮންޓްރެކްޓަރާ ވެސް އެ ޝެއާ ކުރެގެން، އެ އެއްޗިތައް މި ފިނޭންސް މިނިސްޓްރީގެ އޮންނަ ސެޕް ސިސްޓަމް ތެރޭގަ ކޮންޓްރެކްޓްތަކާ އެއްޗެއް ލެވިގެން، ވަރަށް ގިނަ ތަންތަނަށް އަޅުގަނޑު ޑޮކިއުމެންޓްތައް ލިބެން ހުރި ތަންތަން. އެހެންވީމަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން އެއްވެސް މަޝްރޫއެއް ހުއްޓާލާ ނޫނީ ކުރިއަށް ނުގެންދެވޭ ފަދަ ހާލަތެއް ގެންނަން ވެސް އެ ބޭނުންވާ ލިޔެކިޔުންތައް ހަމަކުރުމުގެ މަސައްކަތް މިނިސްޓްރީން ކުރިއަށް އެބަ ގެންދޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އުމްނާ އިނގޭތޯ އެމްއެމްޓީވީގެ ފަރާތުން. މިނިސްޓަރ ވެސް ވިދާޅުވެއްޖެ މި ފްލެޓް ލިސްޓުގެ މަސައްކަތްތައް ރޯދައިގެ ކުރިން ނިމުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް. މި އަޅުގަނޑު އަހާލަން ބޭނުން ވަނީ ވެރިފިކޭޝަން ޕްރޮސެސްއާ އެ މަސައްކަތްތައް ނިންމާލުމަށްފަހު ރައްޔިތުންނާ ހަމައަށް ނުވަތަ ފްލެޓް ލިސްޓެއް ނެރެވޭނެ ވަކި ތާރީހެއް ދަންނަވާލެވިދާނެތޯ؟ އަދި ހަމައެއާއެކީގަ އަޅުގަނޑު އަހާލަން ބޭނުންވޭ، މިދިޔަ އަހަރު ރައްޔިތުންގެ މަޖިލީހުގަ މިނިސްޓަރ ތަކުރާރުކޮށް ވިދާޅުވެފައިވޭ، މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ދަތިވާ ވާހަކަ ބަޖެޓްގެ ފައިސާ ނެތުމުން ނުވަތަ ފައިނޭންސިން ހޯދުމުގެ ދަތިތަކެއް ކުރިމަތިވާ ކަމަށް. އަޅުގަނޑު އަހާލަން ބޭނުންވޭ، މިއަހަރު މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ފައިނޭންސިން ހޯދުމަށް ދަތިތަކެއް އެބަ ހުރިތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު މި ބްރޯޑްލީ ޑޭޓެއް ދެއްތޯ މިދަނީ ރޯދަމަސް ފެށުމުގެ ކުރިން އިރާދަކުރެއްވިއްޔާ ކުރާނަމޭ. ދެން އެ އަވަހަށް ނިމިއްޖެ އަވަހަށް، އެއަށްވުރެ ލަސްވެގެން ނުދާނެ ގޮތަކަށް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރަމުން ގެންދާނެ. ދެން ތި ވިދާޅުވި މަޝްރޫއު ކުރިއަށް ގެންދަން. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާފަ ވާނެ 39 ބިލިއަން ރުފިޔާގެ މަޝްރޫއު ހަމައެކަނި މިނިސްޓްރީގައި ސޮއިކޮށްފަ އެބަހުއްޓޭ. ދައުލަތުގެ އާމްދަނީއަކީ 39 ބިލިއަނަކަށް ނާރާ އަހަރެއްގެ އާމްދަނީ. އެހެންވީމަ 39 ބިލިއަން ރުފިޔާގެ މަޝްރޫއު އެންމެ މިނިސްޓްރީއަކުން ކުރިއަށް ގެންދިއުމަކީ އެއްވެސް ބަޔަކަށް ފަސޭހަ ކަމަކަށް ނުވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި އަހަރު ބަޖެޓް ހެދިއިރުގަ ކަނޑައަޅާފަ ހުރި، އޭގެ ތެރެއިން ވަކި ތަރުތީބެއްގެ ތެރެއިން އެމްޓީސީސީ، އާރްޑީސީ ކުންފުނިތަކަށް ގިނަ މަޝްރޫއުތައް ހަވާލުކޮށްފަ މިހިރީ. އެހެންވީމަ ވަކި ތަރުތީބެއްގެ ތެރެއިން ވީހާވެސް ގިނަ މަޝްރޫއު ކުރިއަށް ގެންގޮސް ނިންމުން އެއީ އުސޫލަކީ. އެހެންވީމަ މިހާރު ދައުލަތުގެ ބަޖެޓުގަ ކަނޑައެޅިފަ ހުންނާނެ ކޮން ކަމަކަށް ކިހާ ވަރެއްކަން. އޭގެ އަޅުގަނޑުމެން މި ދެންނެވި ގޮތަށް މި ވަކި ޕްރޮޖެކްޓަކަށް ވަކި އަދަދެއް ކަނޑަ ނާޅާ ހުރި، މި ގާނޫނުގައި ވެސް ބުނަނީ ޕްރޮގްރާމް ބަޖެޓެއް ހަދާށޭ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވި މިސާލަކަށް ފެނާ ނަރުދަމާ މިވެނި ވަރެއް އޮންނާނެ. އެހެންވީމަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން ކުރިއަށް ގެންދެވެނީ ކޮން އުސޫލެއް، ތަރުތީބެއް ކޮށްގެން ކިތައް ޕްރޮޖެކްޓްތޯ. އެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އެހެނަސް ވީހާވެސް ސޮއިކޮށްފަ ހުރި ބައިވަރު މަޝްރޫއުތައް ހުރުމާ، އަދި އަލަށްވެސް ކުރަންޖެހޭ ބައިވަރު ކަންތައްތައް ހުރުމާ އެއްކޮށް، ވީހާވެސް ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުން އެއީ އަޅުގަނޑު މި މަސައްކަތް ކުރާ ކަމަކީ. އެ އުސޫލުގެ ދަށުން މިދަންނަވާ ގޮތަށް މި ވަކި ތަރުތީބަކުން ސަރުކާރަށް އެކަން ކުރެވޭނެ އުސޫލެއްގެ ތެރެއިން އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ. އަން ޝާޒިޔާ، ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން. އަންގެ ވެސް ދެ ސުވާލެއް އެބައޮތް. ފުރަތަމަ ސުވާލަކީ، އެހެން ނޫސްވެރިންގެ ސުވާލުތަކާ ވެސް ވަރަށް އެއްގޮތް. އޭސީސީގެ މި ހާމަކުރި ހާމަކުރުންތަކަށް ބަލާލާއިރުގަ 60 އިންސައްތަޔަކީ މި ކަނޑައެޅިގެން ޝަރުތު ހަމަ ނުވާ މީހުންގެ ގޮތުގަ މި އޭރު އިއުލާން ކޮށްފަވޭ. މީގެ ތެރޭގަ މި އޭސީސީން ވަރަށް ބޮޑަށް ފާހަގަކުރި ޕޮއިންޓެއް މި ކަނޑައެޅިގެން މި ހުށައެޅި ލިޔެކިޔުންތަކަށްވުރެ ގިނަ އަދަދަކަށް ނުވަތަ އިތުރަށް ޕޮއިންޓް ދީފަ ހުރިކަން މީ ހަމަ ހާމަވާން ހުރި ކަމެކޭ. ހާއްސަ ގޮތެއްގަ މިކަމާ ހަވާލުވެފަ ތިބި މުވައްޒަފުން މިކަމަށް ވަރަށް ބޮޑަށް އިހުމާލުވެފަވާކަން މި ހާމަވާން އޭސީސީގެ ތަހުގީގަށް އެބަތިމަ. މި ކޮބާތޯއޭ ވުޒާރާގެ ފަރާތުން އެކަމާ ގުޅޭގޮތުން މި އަޅުއްވާ ފިޔަވަޅުތަކަކީ؟ ދެން މި ދެވަނަ ސުވާލަކީ، މި ސަރުކާރުގެ ވެސް ވަރަށް ބޮޑު ވައުދެއް މި ހައްގުވެރި ފަރާތްތަކަށޭ ފްލެޓް ލިބޭނީ، އެކަން ކަށަވަރު ކުރާނީ. އެހެންވީމަ މި 4000 ފްލެޓަށް އެކަނި ބަލައިގެން އެކަން ކަށަވަރު ކުރެވިދާނެތޯ؟ މި 20,000 މީހުންގެ ތެރޭގަ އެންމެ ހައްގުވެރި ފަރާތްތައް ނުހިމެނޭނެ ކަން ނޫނީ އެކަން ކަށަވަރު ކުރުމަށްޓަކާ ވުޒާރާއިން ކިހާވަރެއްގެ މި މަސައްކަތެއް ކުރައްވާނެތޯ؟ ދެން މި ހައުސިން މަސައްކަތަކީ ވަރަށް ގިނަ ސްކޭމްތައް ވެސް އޭގެ ތެރޭގައި އެބަ ހިމެނިގެން ދޭ. އެހެންވީމަ މި މަސައްކަތްތައް ކުރިއަށް ދާއިރުގަ ކިހާ ވަރަކަށް މިނިސްޓްރީން ބައްލަވާނެތޯ އެންމެ ރަނގަޅު ގޮތުގަ މި ކަންތައްތައް ކަށަވަރު ކުރުމަށްޓަކާ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، ވަރަށް ރަނގަޅު ތިން ސުވާލު. ފުރަތަމަ، ވިދާޅުވީ އޭސީސީން އެ އިއުލާން ކުރައްވާފައިވާ، އެ ފާހަގަކުރައްވާފައިވާ މައުލޫމާތު މިސާލަކަށް 60% މީހުން ޝަރުތު ހަމަނުވާ ކުދިން. އަޅުގަނޑު ސީދާ ނަންބަރު ދަންނަވާކަށް ނޭނގެ. ޝާޒިޔާ ވިދާޅުވި ނަންބަރު އަޅުގަނޑު ދެންނެވީ 60%. މި އަޅުގަނޑު ކުރިން ވެސް މި ދަންނަވާލި އަސްލު އޭގަ މި ދެ ކަމެކޭ މި އޮތީ. އެއްކަމަކީ އެ ބަލައިގަންނަން ޕޯޓަލް ކަނޑައެޅިފައިވާ ލިޔުންތައް ނޫން ލިޔުންތައް ބަލައިގެންފަ ހުރުން. ދެން އަނެއްކާ މި ދެންނެވި މުއްދަތު ގުނުމުގަ، މުއްދަތު މެދުކެނޑުމުގެ މާނަ ކުރުމުގެ ކަންތައްތަކެއް ހުރި. އެހެންވީމަ އޭގަ އަސްލު އެއް ހަމަޔަކުން އެއް އުސޫލަކުން ނޫނޭ އަމަލުކޮށްފަ ހުރީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ކުރާ ކަމަކީ އެއް އުސޫލަކުން އެއް ހަމަޔަކުން އާންމުންނަށް އަންގާ އެކަން ކުރުން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު މި ކުރަނީ، އަޅުގަނޑު ޕާސަނަލީ އުއްމީދު ކުރާ ކަމަކީ ލިސްޓުގަ ވީހާވެސް ގިނަ ފަރާތްތަކެއް ލިބިގެން ދިޔުން. ދެން ހައްގުވެރި ފަރާތަކަށް ދޭ ވާހަކަ ދައްކާ އިރުގަ އަޅުގަނޑު ހީވަނީ، އަޅުގަނޑު ބަލާން ޖެހޭނެ ކަންނޭނގެ މީ ކިހާ ވަރަކަށް ވެރިފައި ކުރެވޭނެތޯ، މިސާލަކަށް މީހެއްގެ ދިރިއުޅުމުގެ ހާލަތު ބެލުން. އޭގަ މިހާރު މި ސްކީމް ތެރޭގަ މިސާލަކަށް ތިމަންނަ ގޭގަ އުޅެނީ، ފަސް މީހުންނޭ ބުނާއިރު އެ ކޮން ބައެއްކަން އައިޑެންޓިފައި ކުރެވޭނެ ކަހަލަ ގޮތަކަށް ނޫން ފޯމުގެ މައުލޫމާތު ހުށަހަޅާފަ ހުރީ. އެ އުޅޭ ތަނެއްގެ ސައިޒާ، މި އުޅޭ މީހުންގެ އަދަދާ، ފާހާނަ ބޭނުންކުރާ މީހުންގެ އަދަދާ މި އެއްޗިއްސަކީ ވެރިފައި ކުރަން ފަސޭހަ ކަމެއް ނޫން. އެހެންވީމަ މިވަގުތު އަޅުގަނޑުމެން އޭގެ ތެރެއަށް ގޮއްސި ކަމަށް ވަންޏާމު އެއީ ނިމުމެއް ނުވާ ކަމެއް. އެ ވެރިފައި ކުރަން އެންމެ ހައްގުވެރި ފަރާތްތައް ހޯދަން މަސައްކަތް ކުރުމަކީ. އެހެންވީމަ އަޅުގަނޑު ދެންނެވީ ދައުލަތުން އެބައޮތޭ ލިސްޓެއް އިއުލާންކޮށްފަ ލިބޭނެ ފަރާތްތައް، 4000 ފްލެޓް ލިބޭނެ ފަރާތްތައް ލިސްޓް އިއުލާންކޮށްފަ އެބަ. އަޅުގަނޑު މި ކުރާ ކަމަކީ އޭގެ ތެރޭގަ ސީގެ ކަނޑައެޅިގެން ލިބެން ނުޖެހޭ ފަރާތްތަކެއް އެބަ ހުރިތޯ ބަލާފަ، އެ ފަރާތްތައް ހުރިކަމަށް ވަންޏާ ލިސްޓުން ބޭރުކޮށް، އެ ފަރާތްތައް ނެތްކަމަށް ވަންޏާ ހަމަ ލިސްޓު އެއްގޮތަށް އަޅުގަނޑު ފްލެޓް ދޭނަން. އެހެންވީމަ އަޅުގަނޑު މި ކުރާ ކަމަކީ ވީހާވެސް އަވަހަކަށް ވެރިފިކޭޝަން ޕްރޮސެސްއެއް ކުރިއަށް ގެންދިއުމަށްފަހުގަ އެ ފްލެޓް ލިބޭނެ ކަމަށް އިއުލާންކޮށްފައިވާ ފަރާތްތަކުގެ ތެރެއިން އެ ލިބެން ޖެހޭ ފަރާތްތަކަށް ވީހާވެސް އަވަހަކަށް ފްލެޓް ދިނުން. އެހެންވީމަ އުސޫލުން ކޮށްފަ އޮތް ކަމެއް ކަމަކީ އަޅުގަނޑުމެންނަށް މުޅި 20,000 މީހުން އަލުން ބަލުން ބަލާ އެ ހުރިހާ މައުލޫމާތެއް އަލުން ވެރިފައި ކުރަން މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް މިކަން ނުކުރެވި ރައްޔިތުންގެ ތެރޭގަ ނުތަނަވަސްކަމާ، މި ނުތަނަވަސްކަން އިތުރުވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިވަގުތު ފޯކަސްއަކީ ސަރުކާރުން، ކޮންމެ ސަރުކާރަކުން ވެސް ދާއިމީ ލިސްޓެއް އިއުލާން ކޮށްފައި އެބައޮތޭ. އޭގެ ތެރޭގަ ލިބެން ނުޖެހޭ ފަރާތެއް ހުރި ކަމަށް ވަންނަމަ އެ ފަރާތެއް އުނިވާނެ. އެހެންނަމަވެސް، އުސޫލެއް ގޮތުން އެ ލިސްޓުގަ ތިބި ފަރާތްތަކަށް ފްލެޓް ދިނުމެއް. ދެން ތި ވިދާޅުވި ސްކޭމްތަކުގެ ވާހަކަ. އަދި އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވެފަ ހުރި ކަމެއް ސްކޭމްތަކުގެ ވާހަކައަކީ. މިހާރު ހަމަ ބިންވެރިޔާ ގެ ވެސް އަދި ފްލެޓް މި ގެދޮރުވެރިޔާ ސްކީމްގެ ތެރޭގަ ވެސް އެކި ފަރާތްތަކުން އެކި ސްކޭމްތައް އެބަ ހިންގާ. އެއްވެސް ވަރަކަށް މިނިސްޓްރީއާ ގުޅުމެއް ހުރި ކަންތައްތަކެއް ނޫން ހަގީގަތުގަ މި ކަންތައްތަކަކީ. ދެން އަޅުގަނޑު ނުދަންނަވަން މި ދެންނެވި މިނިސްޓްރީ ތެރޭގަ އުޅޭ، މި އެކަން މަސައްކަތް ކުރާ ފަރާތްތައް ނޫން ފަރާތްތައް އޭގެ ތެރޭގަ އިންވޯލްވް ކޮށްގެން ބަޔަކު އެކަމެއް ނުކުރާ. އެކަހަލަ މައުލޫމާތުތަކެއް ވެސް ލިބޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާތަނަށް ފެންނަ ފެނުމުގަ އެ ބަޔަކު ހަމަ ހިންގާ ސްކޭމްތަކެއް މި ސްކޭމްތަކަކީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ދެން ބައެއް ފަރާތްތަކުން ވާހަކަ ދައްކާ ހަމަ ގަސްތުގަ ބަޔަކު މިސާލަކަށް ބިންވެރިޔާ ސްކީމް ތެރެއިން ބަޔަކަށް އެއްޗެއް ދީފަ ހުރި ވާހަކަ. އެ މައުލޫމާތު ހޯދާ، މައުލޫމާތު ވެރިފައި ކުރުމުގެ ތެރޭގަ ހަމަ ކަނޑައެޅިގެން ގޯއްޗެއް އޮތް މީހަކު ގޯއްޗެއް ނެތްކަމަށް ހަދާފަ ގޯއްޗެއް ދީފަ އޮތް ވާހަކަ. މާލޭގެ އުފަން ނޫން މީހަކު މާލޭ އުފަން މީހެއްކަމަށް ހަދާފަ ދީފަ އޮތް ވާހަކަ. އެކަހަލަ ކަންތައްތައް ހުރެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު މި އިރާދަކުރެއްވިއްޔާ ބަލަން. އަޅުގަނޑު ހަމަ މިހާރު މިތަނުގަ ވެސް ދަންނަވާލަން ބޭނުންވޭ. ގޯތި ރަޖިސްޓްރީ ދީފަ، ގޯތި ހަވާލުކޮށްފަ އޮތްކަމުގަ ވީނަމަވެސް، އަދި އެތަނުގަ ފާށާ ފާރު އަޅާފަ އޮތްކަމުގަ ވީނަމަވެސް، ޝަރުތު ހަމަނުވާ މީހަކަށް ބިމެއް ދީފަ އޮތްކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެ މީހެއްގެ އަތުން އޭތި އަތުލާނަމޭ، އެ ފިޔަވަޅު އަޅާނަމޭ. އެއީ، ބިމަކީ ހަގީގަތުގަ ވަކި މަގްސަދެއްގަ މާލޭގެ ރައްޔިތުންނަށް ލިބޭ ގޮތަށް އިއުލާންކޮށްގެން ކުރިއަށް ގެންދިޔަ އެއްޗެއް. އެ އުސޫލާ ހިލާފަށް އޭގެ ތެރެއަށް ކަރަޕްޝަން ވައްދައިގެން މީހަކު ގޯއްޗެއް އެއްޗެއް ހޯދާފަ އޮތް ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ބަލާއިރު އެކަން ފާހަގަކުރެވޭ ކަމަށް ވަންޏާ، އަޅުގަނޑު ފަށާނެ ހުޅުމާލެ ފޭސް 2، ފޭސް 2ގަ ދީފަ ހުރި ގޯތިތަކުން ފަށާނެ. އެއްވެސް ފަރާތަކަށް އެއްޗެއް ދީފަ ކަމަށް ވަންޏާ، އެ ސްކޭމެއްގެ ތެރެއިން ވިޔަސް، ސްކޭމެއްގެ ތެރެއިން ނޫން ވިޔަސް، މިނިސްޓްރީ ތެރެއިން ވިޔަސް، އަދި އެޗްޑީސީ ތެރެއިން ވިޔަސް، އޮޅުވާލައިގެން ލިބެން ނުޖެހޭ ފަރާތަކަށް، އިއުލާންކޮށްފައި ލިސްޓުގަ ނުހިމެނޭ ފަރާތަކަށް، އެކަހަލަ އެއްޗެއް ދީފަ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އެ އަތުލާނަމޭ. ފްލެޓް ވެސް އެ އުސޫލުން ކަމެއް ކޮށްފައި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެކަން ކުރާނަމޭ. އަޅުގަނޑުމެންނަށް ސްކޭމަކަށް، ކަރަޕްޝަނަކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މީގެ ތެރެއިން ފުރުސަތު ދޭކަށެއް. މި ވަރަށް ހައްސާސް ކަމެއް. އެހެންވީމަ މި ދެންނެވެނީ މިހާރުވެސް ބައެއް ފަރާތްތަކުން މި ގޯތި ރަޖިސްޓްރީ ގަތުމުގެ ކަންތައްތަކެއް ހިނގާކަމަށް މައުލޫމާތު އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ އެކި ފަރާތްތަކުން ސްކޭމްތަކުގެ ގޮތުގަ. އަޅުގަނޑު މި ދަންނަވަނީ އާންމު ރައްޔިތުން އެކަހަލަ ކަންތައް ނުކުރައްވާށޭ. ތިބޭފުޅުން އަތުން މިސާލަކަށް ދެތިން ހަތަރު ލައްކަ ރުފިޔާ ދީފަ ގޯތި ރަޖިސްޓްރީ ގަންނަން ނޫޅުއްވާށޭ. އެ ނުލިބޭނެ، އެކަން ނުވާނެ ތިބޭފުޅުންނަކަށެއް. އެ ގޯތި އެ ލިބޭނެ ގޮތަކަށް ނޫނޭ މިއޮތީ. އަދި މީހަކު އައިސް ތިބޭފުޅުންނަށް ފްލެޓް ލިސްޓަށް ލާދޭނަމޭ ކިޔާފަ ތިބޭފުޅުން ލާރި ދިނަކަސް އެއީ ވާނެ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެން އެންޝުއަރ ކުރާނަމޭ އެގޮތަށް އެކަހަލަ ކަންތައް ހިނގިޔަ ނުދޭން. އެހެންވީމަ ތިބޭފުޅުން ވެސް އެކަހަލަ ސްކޭމްތަކުގަ ޖެހިވަޑައި ނުގަންނަވާށޭ. އަތުގަ ހުންނަ ލާރިކޮޅު އެކަހަލަ ކަންތައްތަކެއް، މި ގޯއްޗެއް ނޫނީ ފްލެޓެއް ހޯދުމުގެ މަގްސަދުގަ އެގޮތަށް ނުހައްދަވާށޭ. އެގޮތަށް ހެއްދެވި ކަމުގަ، ހައްދަވާފި ކަމުގަ ނަމަވެސް ތިބޭފުޅުންނަށް ގޯތި ފްލެޓް ލިބުމަށް ސަރުކާރުން އެއްވެސް ވަރެއްގެ ޒިންމާއެއް އޭގެ ނުނަގާނެ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސައްދޫފިން މެންދުރު ޓީވީގެ ފަރާތުން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ މި ފްލެޓްތަކުގެ ވާހަކަ އިނގޭތޯ. ފްލެޓްތައް ނިންމަން 30 މިލިއަން ޑޮލަރު ބޭނުންވާ ކަމަށް އަޅުގަނޑުމެންނަށް މި ދޭތެރޭ ވާހަކަތައް އަޑުއިވުނު. ދެން އެހެންވީމަ އަޅުގަނޑު އަހާލަން ބޭނުން މި ފްލެޓްތަކުގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ ކޮބައިތޯ؟ މި ފްލެޓްތައް ނިންމާލެވޭނެ ކަމަށް ތިބޭފުޅުން އަންދާޒާ ކުރެވެނީ ކިހާ މުއްދަތެއްގަތޯ؟ ދެން މި ފްލެޓްތައް ނިންމަން ބޭނުންވާ ފައިސާ ހަމަޖެހިފަ ވޭތޯ؟ ދެން އަދި ދެވަނަ ފޭސްއެއް ވެސް އެބައޮތް. އެހެންވީމަ މި ފޭސްއަށް ބޭނުންވާ މަސައްކަތްތައް މިނިސްޓްރީގެ ފަރާތުން ކޮންއިރަކުންތޯ ފެށޭނީ؟ ޝުކުރިއްޔާ. އަޅުގަނޑުމެން މިހާރު ފޯކަސް މި ކުރަނީ މި 4000 ފްލެޓަށް. މި ދެންނެވި އެ އިއުލާން ކޮށްފައި، 20,000 މީހުންގެ ތެރެއިން ބާކީ ތިބި ހުރިހާ ފަރާތްތައް ފޭސް ދޭއްގަ ލިބޭނެ ދެންނެވިކަސް އެއީކީ އަޅުގަނޑު މި ވަގުތު ފޯކަސް ކުރާ ކަމެއް ނޫން. މި ވަގުތަށް މަސައްކަތް ދާގޮތަށް ދާކަމަށް ވަންޏާމުން އެ ދެ ޕްރޮޖެކްޓް ވެސް މި އަހަރު މެދުތެރޭގަ ނިމޭނެ ގޮތަށް އޮތީ. އެހެންނަމަވެސް އެއާ ގުޅިގެން ކުރަންޖެހޭ ބައިވަރު އެހެން މަސައްކަތްތައް ވެސް އެބަ، އެ މަސައްކަތްތައް ވެސް އެބަ ދޭ. ކަރަންޓު ގުޅުން ކަހަލަ ކަންތައްތައް، މެއިން ކޭބަލް އެޅުން ކަހަލަ ކަންތައްތައް. ދެން އަޅުގަނޑު މި އެފްޑީސީއާ މި ހަފްތާ ތެރޭގަ ބައްދަލުކޮށްފަ އެ ތަފްސީލްކޮށް އެ މައުލޫމާތުތައް ހޯދާފަ ރައްޔިތުންނަށް ހާމަކުރާނެ. އެހެނަސް މިވަގުތު އަޅުގަނޑުމެންގެ މިދެންނެވި މި ލިސްޓު މަސައްކަތް ކުރުމާއެކު އަޅުގަނޑު ހަމަ އެންމެ ބޮޑު އެއް މަސައްކަތަކަށް ވާނީ ވީހާވެސް އަވަހަކަށް 4000 ފްލެޓުގެ މަސައްކަތް ނިންމާފަ ހަވާލުކުރުން. ދެން އޭގެ ވިދާޅުވާ ގޮތަށް ބަޔާސް ކްރެޑިޓް ފެސިލިޓީއެއްގެ ތެރެއިން ހިންގާ މަޝްރޫއުތަކެއް މި މަޝްރޫއުތަކަކީ. 85% މި އިންޑިއަން އެގްޒިމް ބޭންކުން ފަންޑު ކުރަނީ، ބާކީ 15% ދައުލަތުން ހޯދަދޭން ޖެހެނީ. އެހެންވީމަ އެ ފައިސާ ހަމަޖެއްސުމުގެ ވެސް، އެ ފައިސާ އަނބުރާ މިދެންނެވި 15% ފައިސާ ދިނުމުގެ ވެސް އެބަހުރި ލަސްތަކެއް ހިނގާފަ މިހާތަނަށް އައިރުގަ. އެހެންވީމަ ހުރިހާ ކަމެއް ހައްލުކޮށްފަ އަޅުގަނޑުމެންނަށް މަސައްކަތް ވަރަށް ބާރަށް އެބަދޭ. މަސައްކަތް ބާރަށް ދާކަމުގަ ވީނަމަވެސް އޭގަ، އެ ކޮންޓްރެކްޓަރުން ކުރަންޖެހޭ މަސައްކަތާ އެއްކޮށް، އެފްޑީސީން ކުރަންޖެހޭ މަސައްކަތް އެބަހުރި. ސަރަހައްދުގެ ލޭންޑްސްކޭޕިން މަސައްކަތް، ސަރަހައްދު ފެނާ، މި ކަރަންޓުގެ މެއިން ކޭބަލް ގުޅުމުގެ މަސައްކަތް، މިކަހަލަ ބައިވަރު މަސައްކަތްތަކެއް އެބަހުރި. އެ ޚަރަދުތަކެއް ވެސް ހިނގާނެ ކަންތައްތަކެއް ހުންނަނީ. އެހެންވީމަ ހުރިހާ ކަންތައްތަކެއް ވީހާވެސް އަވަހަކަށް ފެސިލިޓޭޓް ކޮށްގެން އެ މަޝްރޫއު ނިމެންވާއިރަށް އެ މި ފްލެޓް ހައްގުވެރިން އޭގެ ތެރޭ ވަދެވޭނެ ގޮތެއް ހެދުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. އެހެނަސް މިވަގުތު އަޅުގަނޑު ސީދާ ޓައިމްލައިނެއް ދަންނަވަން ދަތިވަނީ އަޅުގަނޑު އެފްޑީސީއާ އެއްކޮށް އިށީނދެލާފަ، މުޅި ތަފްސީލް ބަލާލާފަ، އަޅުގަނޑަށް އޭގެ ތަފްސީލީ މައުލޫމާތު ހިއްސާ ކުރެވޭނެ. ޔަގީންކޮށްލަން އިނގޭތޯ. 30 މިލިއަން ޑޮލަރސް ބޭނުންވާ ކަމަށް އެބަ އުޅޭ. ދެން މިހާރު އެ ފައިސާ ހަމަޖެހުމުން ކިހިނެއްތޯ؟ މި އަޅުގަނޑަށް ސީދާ 30 މިލިއަން ޑޮލަރސްއޭ އަޅުގަނޑަށް ހީވަނީ އޭގެ ތެރޭ މިދެންނެވި 15% ހިމެނިގެން، މި ސަރުކާރުން އެއްކޮށް ހޯދަން އޭގެ ތެރޭގަ މި ދަންނަވާ ގޮތަށް ކޮންޓްރެކްޓަށް ދޭންޖެހޭ 15%ގެ ތެރެއިން ބާކީ ދޭން ހުރި ބަޔާ، އަދި އެއާއެއްކޮށް އެ ސަރަހައްދު ކަރަންޓު ގުޅުމާ، ލޭންޑްސްކޭޕިންއާ މިކަންތައްތަކަށް އެފްޑީސީން ކުރަންޖެހޭ ޚަރަދުތަކަށް މި ހުރިހާ އެއްގޮތަށް ބޭނުންވާނެ ކަމަށް ކަނޑައަޅާފައި އަދަދު. އޭގެ އެ ފައިސާ އިރާދަކުރެއްވިއްޔާ ހަމަޖައްސައިގެން ވީހާވެސް އަވަހަކަށް މަޝްރޫއު ނިންމުމަކީ ދެން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މިހާރު ކުރާނެ މަސައްކަތަކީ. އަޅުގަނޑު ނަޖާ ދިޔަރެސްއިން. މި މިނިސްޓާ ދެންމެ ފާހަގަ ކުރައްވައިފި މި ބިންވެރިޔާ ސްކީމްގެ ދަށުން މި ނުހައްގު ފަރާތްތަކަކަށް ހަމަ މި ބިން ދީފަވާނަމަ ފަރާތްތަކަކަށް ފިޔަވަޅު އަޅާނެ ކަމަށް. އެހެންނަމަވެސް މި ދާދި ފަހުން ދެކެވެމުން އައި ވާހަކައެއް މި ހުޅުމާލޭގަ މި ލިސްޓު މި އާންމުކޮށްފައި އާނީ މިހާރު ދޮތަ. ދެން އާންމުކުރި ފަހުން މި ލިސްޓަށް މި ވަނީ މި އިތުރު ފަރާތްތަކެއް އިތުރު ކުރެވިފަ މި މީސް މީޑިއާގަ ދެކެވޭ ވާހަކަތަކެއް. ދެން މި ހުޅުމާލޭ ފޭސް ދެއަކުން މި ފަރާތަކަށް ގޯތި ދީފަވާކަށް ވެސް. ދެން މި ފަރާތަކަށް މި ކިހާވަރެއްގެ ހަގީގަތެއްތޯޔާ ދީފަ ވާނަމަ މި ފަރާތަކާ މެދު އަމަލު ކުރައްވާނީ ކިހިނަކުންތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑުމެންނަށް މިދެންނެވި ގޮތަށް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، މިހާރު އުޅޭ ކަންތައްތަކުގެ ތެރެއިން ވެސް އެޗްޑީސީގެ ތެރެއިން މި ބަޔަކަށް ގޯތިތައް ހަވާލުކޮށްގެން އުޅޭ މައްސަލަ މިނިސްޓްރީން ވަރަށް ސާފުކޮށް ލިޔުން ދީފައި އެބަހުރި އެ ފަރާތްތަކަށް ގޯތި ލިބިފައި ފަރާތްތަކެއް ނޫންކަން. އެހެންވީމަ، އޭގެ ދެން އެދިޔަ ކަންތައްތައް ޕޮލިހުން މިހާރު އިންވެސްޓިގޭޓް ކުރަމުން ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވާ އެއްޗަކީ އަޅުގަނޑުމެން އަތުގަ ރެކޯޑްސްތައް އެބަ ހުއްޓޭ ކޮން ބަޔަކަށްކަން ލިބެން. ދެން ދީފަ ހުރި ފަރާތްތައް އެއްވެސް އުސޫލުން ބޭރުން ދީފަ ހުރި ކަމަށް ވަންޏާ އަޅުގަނޑު މިދެންނެވީ އެ ފަރާތްތަކެއް އެ ކަންތައްތައް ހައްލުކުރުމަށް އެ ފަރާތްތަކަށް އަތުލަން ޖެހޭ އެއްޗެއް އަތުލުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރާނަމޭ. ހަމައެއާއެކު ދަންނަވާލަން ބޭނުންވޭ މީތެން ވަރަށް ގިނަ އެއްޗިއްސަކީ މި އަދި ވަކި މުއްދަތެއް ނޫން. މިދެން ސްކޭމްތަކުގެ ގޮތުގަ އޭގެ ތެރޭގަ އެ ވެލިޑޭޓް ވާގޮތަށް މިނިސްޓްރީތަކު ތެރޭ ތިބޭ މީހުން ވެސް ކޮންމެސް ވަރަކަށް އިންވޯލްވް ވެގެން ވެސް ކަމަށް ވެދާނެ. އެ މީހުން އާއްމުންނަށް ގަބޫލު ކުރެވޭ ގޮތަށް ހިނގާފަ ހުރި. އެހެނަސް މި އެއްޗިއްސަކީ ހަމަ ސްކޭމް ގޮތުގަ ހިނގާފަ ހުރި އެއްޗިއްސެއް. ކޮންމެ ބައެއް އިންވޯލްވް ވިޔަކަސް ހަމަ ސްކޭމް ގޮތުގަ ހިނގާގެން ބޮޑެތި ފައިސާތަކާ އެއްޗެއް ދެވިގެން ހިނގާފަ ހުރި ކަމެއް ކަހަލަ ގޮތަކަށް ފެންނަން ހުރި ސީދާ މިނިސްޓްރީން ރަސްމީކޮށް ބަޔަކަށް ދީފަ ހުރި ކަމަށް އެ ހުރުމަށްވުރެ ބޮޑަށް. އެހެނަސް އަޅުގަނޑު މި ދެންނެވީ އަޅުގަނޑު ހަވާލުވެގެން އަޅުގަނޑު ކުރާނެ ކަމެކޭ އެ ލިސްޓު އެ ގޯތިތައް ހަވާލުކޮށްފަ ހުރީ އެ ލިބެންޖެހޭ ފަރާތްތަކަށްތޯ ނޫންތޯ. މި ދަންނަވާ ގޮތަށް އޭގެ ތެރޭ އެބަ މިސާލު ލިސްޓު އިޢުލާން ކުރާއިރުގަ މާލޭގެ އަނެއް މި ފަހުން ރަޖިސްޓްރީ ޖެހިފަ ކުރިން ރަށެއްގެ ރަޖިސްޓްރީ ޖެހިފަ ތިބި ފަރާތްތައް ހޮވިދާނެ. އެކަމަ އޭނައަކީ ޝަރުތު ހަމަވާ މީހަކަށް ނުވާނެ. އޭގެ ޝަރުތެއް އެއީ ފެށުނީއްސުރެ މާލޭގެ ރަޖިސްޓްރީ ވެފަ އޮތުން. އެހެން އެކަން ނުވާ މީހަކަށް ދީފަ އޮތްކަމަށް ވަންޏާމު އޭ ތީނެ ހައްގު އެއްޗެއް ނޫން އެކި އަތުލަން ޖެހޭނެ. އެހެން އަޅުގަނޑު ދެން އެކަހަލަ ކަންތައް ބަލާނަ ބަލާފަ އެކަހަލަ ކަމެއް ހުރެއްޖެ ކަމަށް ވަންޏާމު ނުހައްގުން ބަޔަކަށް އެއްޗެއް ދީފަ އޮތްކަމަށް ވަންޏާ އެކަން އަތުލާނަން. ސީއެންއެންގެ ފަރާތުން ރަޝާ. މި ފްލެޓް ލިސްޓް ރޯދައިގެ ކުރިން އިއުލާން ކުރެވޭނެ ކަމަށް ރައީސް ވިދާޅުވެފަ ވާއިރު، އިދިކޮޅުން ބުނަމުން އަންނަނީ އެއީ ކުރެވޭނެ ކަމެއް ނޫން ކަމަށް. ކޮބާތޯ މިނިސްޓަރ މިކަމުގެ ހިޔާލުފުޅަކީ؟ ދެން، މާފަންނު ޒަހްރާގެ ޕަމްޕް ސްޓޭޝަން ހަލާކުވެފަ ހުރިކަން ފާހަގަ ކުރެވުނުއިރު، މިކަން ހައްލުކުރުމަށް 5 މަސް ދުވަސް ނެގުނީ ކީއްވެ ކަމަށްތޯ މިނިސްޓަރ ދެކިވަޑައިގަންނަވަނީ؟ ޝުކުރިއްޔާ. ފުރަތަމަ ސުވާލުގަ ރޯދަމަސް އަޅުގަނޑު ދެންނެވިތާ 4000 ފްލެޓެއް އަޅުގަނޑު ބަލާނެ. އެވެސް ވެރިފިކޭޝަން ޕްރޮސެސްއެއް. އެހެންވީމަ އަޅުގަނޑަށް ޔަގީންކަން އެބަ އެކަން ކުރެވޭނެ ކަމަށް. ދެން ތި ވިދާޅުވި މާފަންނު ސަހަރާގެ 5 މަސް ދުވަހުގެ ވާހަކަ އަޅުގަނޑުގެ ވީޑިއޯވެސް އެބަހުރި އެ އައުޓްފޯލުން މި އޭގެ ކުރީ ހަފްތާގަ ފެން އަނެއް އައުޓް ބޭރު ވާތަނުގެ ވީޑިއޯސް އަޅުގަނޑު އަބަދުވެސް ބަލަން އައުޓްފޯލްތަކުން ބަރާބަރަށް މަސައްކަތް ކުރޭތޯ ނޫންތޯ. އެހެންވީމަ އަޅުގަނޑަށް އެތަން އެބޭފުޅުން ފެންސު ޖަހާ ބައްދާފަ ހުރި ނަމަވެސް، އަޅުގަނޑަށް ޔަގީންކަމާއެކު އެބަ އެނގޭ ޕަމްޕް ސްޓޭޝަން އެ ކުރީ ހަފްތާގަ މަސައްކަތް ކުރިކަން. އެ ސަރަހައްދުގަ އުޅޭ ފަރާތްތައް ތިބޭފުޅުން ގޮސް ސުވާލު ކޮށްލިޔަސް އެނގޭނެ. އެ ސަރަހައްދުގަ ވާރޭ ހުއްޓާލާތާ ގަޑި ދެގަޑިއެއްހާއިރު ފަހުން ފެނެއް ނޯންނާނެ. އެންމެ ބޮޑަށް ވާރޭ ވެހުނު ދުވަސް ފިޔަވާ. އެހެން ނަމަވެސް، މި ޕަމްޕް ސްޓޭޝަން ހަލާކުވުމަށް ފަހުގަ އެ ސަރަހައްދު ފެން އޮންނާނެ. މިދެންނެވި އަޅުގަނޑު އެ ޓުވީޓް ކުރި ދުވަހުގަވެސް އެ ސަރަހައްދުގެ ނަޖިސް މައްޗަށް އަރާ ވަރަށް ބައެއް ފަރާތްތަކަށް އޭގެ އުނދަގޫތައް ފޯރާފަ ހުރި. ތިބޭފުޅުން ހަމަ އެ ސަރަހައްދަށް ގޮއްސަ އިއްޒުއްދީން މަގު ތި ފަރާތްތަކަށް ވާހަކަ ދައްކާލެވި އެކަންތައް ހިނގާ ގޮތް. އެހެންވީމަ ހަގީގަތުގަ މީ އެއްވެސް ވަރަކަށް އަޅުގަނޑު ދަންނަވަން ގަސްތުގަ ބަޔަކު ކުރި ކަމެކޭ. އެހެން ނަމަވެސް، މިދެންނެވި އެއްޗަކީ އެ ސަރަހައްދު ވަރަށް ބޮޑު ސަރަހައްދެއްގަ ފެނުގެ ޕަމްޕް އައުޓް ކުރަން ގާއިމްކޮށްފައި ނިޒާމެއް ހަލާކުކޮށްލާއިރުގަ އެ ޕެނަލް ބޯޑް ނަގާ ވަކިން ދުރުގަ ބާއްވާފަ އޮތީ. އެ ވިދާޅުވާ ގޮތަށް އެއްވެސް އިލެކްޓްރޯނިކްސްއެއް ވަގަށް ގެންގޮސްފަ ވެސް ނެތް. ހަމަ އަޅުގަނޑުމެންނަށް އެ ބޭފުޅުން ހަމަ ޕެނަލް ބޯޑް އެއްޗެއް ނަގާ ދުރުގަ ބާއްވާފަ އޮތީ. އެ ހަމަ އަޅުގަނޑުމެން ގޮއްސަ ޕެނަލް ބޯޑް ގުޅާ ކަނެކްޝަން ހަދާ ބަރާބަރަށް ވޯކް ކުރޭ. ހަމަ އެ ދުވަހު އިރުކޮޅެއްގެ ތެރޭގަ އެތަނުން ފެން ހިނދިގެން ވެސް ދިޔަ އެތަނުގަ ހުރި. އެހެންވީމަ މީކީއެއް އަނެއް އަޅުގަނޑުމެން ބަޔަކު ބްލޭމް ކުރަން ކުރާ ކަމެއް އަޅުގަނޑު ދެން ރައްޔިތުންނާ ގުޅުން ހުރި ކަމަކަށް ވާތީ ވިސްނާގެން ކުރާށޭ. ދެން 5 މަސް ދުވަހުގެ ވާހަކަ އަންނަ ގޮތެއް އަޅުގަނޑަށް އެއްގޮތަކަށް ވެސް ނޭނގެ. އަޅުގަނޑަށް ހީވަނީ އެއީ އެމްޑަބްލިއުއެސްސީ އަޅުގަނޑުމެން ހަދާފައި މި މެއިންޓެނަންސް އެގްރިމެންޓް މީގެ 5 މަސް ކުރިން މުއްދަތު ހަމަވި. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެމްޑަބްލިއުއެސްސީން ބަރާބަރަށް ނެޓްވޯކް ކްލީންކޮށް ނުކުރާތީ، އެ މަސައްކަތް ނުކުރާތީ އަޅުގަނޑުގެ ނިންމުމެއް އެއީ އެމްޑަބްލިއުއެސްސީއަކަށް ނޫނޭ ދެން ހަވާލު ކުރާނީ، އެކަން ހަވާލު ކުރާނީ ނެޓްވޯކް ވެސް ކްލީންކޮށް ބަރާބަރަށް ބަލަހައްޓާ ފަރާތަކަށް. އެހެންވީމަ އާރްޑީސީއަށް އެ އެއްޗެހި ހަވާލު ކޮށްފަވި އާރްޑީސީ ތަޅުދަނޑިތަކާ އެއްޗެހި ހަވާލު.